แล้วมองตรงเข้าไปต๋ามสภาพความเป๋นจริง เมื่อเฮาตั้งใจ๋เยียะก๋าน ผลย่อมบังเกิดขึ้นเป๋นความชำนาญ ความฉลาดหลักแหลม รอบรู้ในปัญหานั้นๆ นั่นคือผลโดยตรง เหมือนเฮาเอาเม็ดมะขามเพาะลงไปในดิน แล้วเฝ้าใส่ปุ๋ย รดน้ำ คันเถิงก๋ำหนดอันเปิงควรกับเวลา เม็ดนั้นก็ย่อมงอกเป๋นต้นมะขามขึ้นมาเป๋นแน่แท้ แต่ใจ๋ตี้มีอุปาทานครอบงำ ทำหื้อยึดมั่นว่าเมื่อเยียะก๋านดีผลย่อมเป๋นความก้าวหน้า ตางลาภสักการะ เหมือนเอาเม็ดมะขามหว่านลงดิน แล้วหวังรวยเป๋นเศรษฐีโดยบ่ศึกษาหื้อรอบคอบว่า เอ๊ะ มะขามตี้นำมาปลูกนั้นเป๋นพันธุ์ไหน หวานหรือเปรี้ยว หรือส้มกา เปรี้ยวกา ส้มกา ก่ำลังเป๋นตี้นิยมของตลาดกา หรือไม่กาเนี่ย ต้นทุนกับผลกำไรอาจจะคุ้มกั๋นเพียงใดกาเนี่ย บางทีเฮาเข้าใจ๋ผิดไปก็มี กับชีวิตก็เหมือนกั๋น ศรัทธา บ่ใจ้ต่างกั๋นนะ ญาติโยมศรัทธาสาธุชน บางทีเฮาก็กึ๊ด เนี่ย กำว่าอุปาทานนี่มันอาจจะบ่เต้ากั๋น อาจจะบ่เหมือนกั๋น อุปาทานเปรียบเสมือนกระจกเงาตี้หลอกต๋าก็ได้ ศรัทธา ทำหื้อภาพตี้เห็นบิดเบี้ยวไปจากความเป๋นจริง นึกกึ๊ดนะ นึกกึ๊ดแล้วทักนะ ทึกทักขึ้นมา ยึดมั่นสำคัญหมายว่า เป๋นอย่างอั้นต้องเป๋นอย่างอั้นต้องเป๋นอย่างอี้ ชีวิตเฮาต้องเป๋นแบบนั้น เยียะก๋านต้องเป๋นแบบนี้นะ ต้องเป๋นแบบนี้นะ ยึดมั่นสำคัญมั่นหมายว่าเป๋นอย่างอั้นแต๊ เป๋นนี่แต๊ ยิ่งกึ๊ดยิ่งหันความเป๋นจริง จริงจังยิ่งขึ้น เหมือนพายเรือวนในอ่าง ญาติโยมศรัทธาสาธุชน ถ้าพายเรือภายในอ่าง ใผทักท้วงชี้แจงข้อเท็จจริงจาใด บ่ฟังบ่ได้ยินนะ อย่างเฮือก็พายเฮือในอ่าง ศรัทธา นะ บ่ได้ยินเพราะในสมองนะ มึนงง ก้องสะท้อนอยู่ด้วยเสียงของความยึดมั่นสำคัญมั่นหมายตี้ตั๋วเก่าได้หื้อตั๋วเก่าเอ็นฟังซ้ำแล้วซ้ำแถม บางเตื้ออย่างคนพายเฮือในอ่างนี่แหละ ศรัทธาสาธุชนท่านผู้ฟัง เฮาสร้างความเจื้อขึ้นบนรากฐานหรือพื้นฐานแห่งมายาต่างๆ ศรัทธาสาธุชน บางเตื้อนะ แล้วเฮาต่อสู้เพื่อลบล้างแปรเปลี่ยนบิดเบือนความเป๋นจริง หื้อเป๋นดั่งใจ๋กึ๊ด บางเตื้อ ผลจึงมีเป๋นความตุ๊กข์ในบางครั้ง ความผิดหวัง ความคับข้อง ความหมองใจ๋ บ่ได้ดั่งใจ๋ ขอหื้อเตี้ยงเข้าไปในใจ๋ อย่าบิดเบือนความเป๋นจริง บางครั้งบ่ได้ชีวิตเฮาหลอกตั๋วเก่าก็มี แล้วจะปะว่าจะพบจะปะ ร้อยเตื้อ บางทีร้อยทั้งร้อยเนี่ย ของความตุ๊กข์ตี้เกิดจากก๋านแปลความหมายของสภาวะก๋านตี้เกิดขึ้นในชีวิตบ่ตรงต๋ามความเป๋นจริงในบางครั้ง บิดเบี้ยวไป ความยึดมั่น ความสำคัญหมาย ซึ่งฮ้องว่าอุปาทาน บวกเข้ากับความฮู้ ความฮู้เท่าบ่เถิงก๋านนะ ฮู้บ่แต๊บ่จริง ฮู้ผิดป้องตี้ ฮ้องว่าอวิชชา ศรัทธาสาธุชนท่านผู้ฟัง อุปาทาน ความยึดมั่นถือมั่น และอวิชชา สองอย่างนี้ คือตะปูตี้ตอกตรึงเฮาไว้ ท่องเที่ยววงเวียนติดอยู่ในวัฏสงสารบ่ฮู้จบ ศรัทธาสาธุชนท่านผู้ฟังตังหลาย บางทีปี้น้องตวยกั๋นเนี่ย คลานออกมาจากต๊องแม่ มาเกิดมาตวยกั๋นเนี่ย ยังต่างจิตต่างใจ๋ กระทบกระทั่งเป๋นเกลียวกั๋นเนี่ย บางทีก็เสมอกั๋น แม้ตั๋วเฮาเองก็ยังบ่เป๋นไปดั่งตี้ใจ๋ปรารถนา เพราะอย่างใด เพราะอย่างใด เพราะมันเตื้อมันก็มากึ๊ด บางคนเนี่ย เอ๊ะ มาอู้หื้อฟังว่า เอ๊ะ วันนั้นก็อธิบายหื้อฟัง เพราะเฮาบ่มีใผฮู้จักใจ๋ของตั๋วเก่า ทะลุปรุโปร่ง ใจ๋ซึ่งเป๋นพลังควบคุมบงก๋านคนแต่ละคน หื้อบักบั่นพากเพียร ก้มหน้าก้มต๋าเดินไปสู่จุดหมายของชีวิต แต่ละคนก็มีเป้าหมายตี้ตั้งไว้เป๋นธงชัย แล้วมุ่งทุ่มเทกู้อย่างเปื้อไปเถิงตี้จุดนั้น ศรัทธาสาธุชนท่านผู้ฟัง บางเตื้อเฮาต่างหวังเถิงความสุขอะ แต่จิตตี้ แปลหนตางไปสู่ความสุขนั้นแตกต่างกั๋นไป ต๋ามปริมาณของความยึดมั่นถือมั่น นั่นคืออุปาทานความ และอวิชชาคือตี้เคลือบแฝงอยู่ในใจ๋ คือความบ่ฮู้แฝงอยู่ บางคนกึ๊ดว่าความสุขอยู่ตี้ก๋านเป๋นตี้ฮักของกู้คน จึงพากเพียรแสวงหาความฮัก แต่ในก๋านแสวงหานั้น กลับครอบครองหวงแหนดื้อดึง บางครั้งเอาแต่ใจ๋ ทดสอบความฮัก ความ นะ ความเจ้าแง่เจ้างอนอะหยังบ่ฮู้ เอาอุปาทานมาเป๋นมาตราวัดคนตี้ฮักว่าต้องเป๋นเฮา กึ๊ดเหมือนเฮา ฮู้สึกเหมือนเฮา บีบกดคนตี้ฮักหื้อก๋ายเป๋นทาสหรือหุ่นยนต์ตี้ไร้ความกึ๊ดและจิตใจ๋ แล้วเฝ้าประเมินผลโดยก๋านฮ้อง นะ เรียกร้องหื้อบ่มีตี้สิ้นสุด ด้วยความหิวกระหายตี้บ่ฮู้อิ่มฮู้ปอสัก สังคมตึงวันนี้น่าเป๋นห่วง ถ้าเฮายิ่งอยากยิ่งพยายามนักเต้าใด คนก็ยิ่งก๋ายเป๋นก๋านผลักไสกู้คนกู้สิ่งหื้อขยัดขยงหลีกลี้หนีห่างออกไปเพียงอั้น ในบางชีวิต เพราะสิ่งตี้กึ๊ดว่าคือความฮักนั้น หาใจ้ความฮักบ่ใจ้ หากถือความหันแก่ตั๋วก็มีอย่างโลกสังคมปัจจุบันนี้ ศรัทธาจะหันได้ชัดเจน ตึงวันนี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง สังคมนี้แปรปรวนเปลี่ยนแปลงไปหลายประก๋าน หลายอย่างแต๊ๆ บางคนกึ๊ดว่าความสุขอยู่ตี้ก๋านต๋ามใจ๋ผู้อื่น อย่างว่าแม่ตี้บ่เกยขัดใจ๋ลูกเลยนี่ อย่างเฮาเป๋นแม่คนนี่นะศรัทธา บางคนเนี่ยก็กึ๊ดว่า เอ๊ะ ความสุขนี่อยู่ตี้ก๋านต๋ามใจ๋คนอื่น อย่างก๋านเป๋นแม่คนนี่ตี้บ่เกยขัดใจ๋ลูกเลย บ่ว่าลูกจะน่าเกลียดน่าขาดเหตุผลอะหยังก็ต๋าม เอาแต่ใจ๋ตั๋วเก่าเปียงใด แม่ก็หันเป๋นความน่าฮัก น่าเอ็นดู น่าหื้ออภัย โดยอย่างเดียวนะ บ่ได้ฉุนคิดจะอบรมสั่งสอนชี้แนะเหตุผล หื้อลูกได้เฮียนฮู้ขัดเกลาปรับปรุงตั๋วเก่า หื้อสามารถมองหันใจ๋เขามาใส่ใจ๋เฮา บ่เตื้อ ฮู้จักธรรมะของก๋านอยู่ร่วมกั๋น หรืออาจจะถือวิสาสะหันเขาเป๋นเฮา หันเฮาเป๋นเขา หันก๋องหนังสือคนอื่นบ่เป๋นระเบียบดั่งใจ๋ ก็จัดโยกย้ายต๋ามใจ๋ชอบ โดยบ่กึ๊ดในใจ๋ว่าก๋านกระทำนั้นอาจจะก่อความเดือดร้อนอย่างมหันต์ได้ เพราะระดับ นะ ลำดับระบบตี้เขาก่ำลังใจ๊ติดพันอยู่ ถูกปิด ถูกกั้น ถูกเคลื่อนกระจัดกระจายไป วันนั้นไปหันโยมคนนึ่งเปิ้น นะ ไปสถานตี้นึ่ง เปิ้นว่าต้องทำแบบนี้ แบบนี้ แบบนี้ นี่ แต่ในตี้สุด ระบบนั้นก็บ่ได้ใจ๊กับสถานตี้นั้นได้ บางทีก็ทำอย่างนั้นบ่ได้ ต้องเสียเวลาในก๋านจัดแบบนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ก็น่าหันใจ๋ชีวิตของแต่ละคนตี้เกิดมา เกิดมาแล้ว มีตึงตุ๊กข์ มีตึงสุข อย่างตี้อู้กั๋น บางทีสิ่งตี้เฮานึกว่าฮักหลงตั๋วเก่า ยึดมั่นสำคัญมั่นหมายจ๋นบ่ยอมฮับ ยอมแล ดูแลความเป๋นจริง จัดเป๋นก๋านก่อเวรก่อภัยหื้อกับตั๋วเก่าก็มี ญาติโยมศรัทธา วันนั้นศรัทธามาหา ก็เลยอู้อธิบายหื้อฟังว่า โยมจะต้องเข้าใจ๋ในชีวิตนี้ ก๋านเกิดมานี้ได้บ่เต้ากั๋น แล้วสร้างมาบ่เต้ากั๋น บางทีโยมอาจจะได้แบบนี้ คนอื่นอาจจะบ่ได้ จะได้แบบโยม บางคนอาจจะได้เหมือนกั๋น บางคนอาจจะได้ต่างกั๋น เพราะว่าตั๋วแปรตี้ดีตี้สุด ตั๋วแปรตี้จะทำหื้อมนุษย์ตี้ต่างกั๋น นั่นก็คือกรรม มีโยมคนนึ่งจบปริญญาโทมาหา เปิ้นบอกว่า ท่านอาจารย์ ผมนี่เจื้อวิทยาศาสตร์ แล้วตั๋วเก่าเฮียนจบอะหยังมาเถิงเจื้อวิทยาศาสตร์ ผมนี่จบปริญญาโทแล้วท่านอาจารย์ นั่น จบปริญญาโท แล้วเจื้อวิทยาศาสตร์เจื้อจาใด ทุกอย่างต้องพิสูจน์ได้ เปิ้นบอกว่าทุกอย่างต้องพิสูจน์ได้ แล้วถ้าอาจารย์ว่าจาใดต๋ามพุทธศาสนา แล้วตั๋วเก่าถือ ตี้จริงป้อแม่ผมก็ถือพุทธนี่แหละต้านอาจ๋ารย์ ป้อแม่ผมนี่ถือพุทธนี่แหละ เนี่ยความกึ๊ดต่างกั๋น ศรัทธา คืออันนี้เฮียนจบปริญญาโท แต่ว่าผมเจื้อว่าทุกอย่างมาจากเหตุและผล ทุกอย่างมาจาก นะ เหตุและผล แล้วบอกว่า เออ ถูกต้องละ เธอเข้าใจ๋ถูกต้อง ตั๋วเก่าเข้าใจ๋ถูกต้องแล้ว แล้วผมเจื้อวิทยาศาสตร์ เจื้อหมอ เจื้อทุกอย่างเป๋นไปต๋ามตี้ต้องพิสูจน์ ต๋ามวิทยาศาสตร์พิสูจน์ แล้วถ้าอาจ๋ารย์ตางพุทธศาสนานะ บอกว่า เออ ศาสนานี่เจื้อเรื่องกรรม นะ บ่ใจ้เจื้อวิทยาศาสตร์ บอก พุทธศาสตร์นี่จะต่างจากวิทยาศาสตร์แหมหลายระดับ วิทยาศาสตร์นี่จะต้องพิสูจน์หื้อได้กู้อย่าง อันนั้นคือวิทยาศาสตร์ แต่พุทธศาสตร์นี้เจื้อเรื่องบุญเรื่องกรรม เจื้อเรื่องบุญเรื่องกรรม เรื่องบุญเรื่องกรรมเป๋น อาจ๋ารย์ก็ว่า ถ้าทำอย่างใดก็ได้อย่างอั้น ถ้าปลูกมะม่วงก็ได้หน่วยมะม่วง ถ้าปลูกหมากโอก็ได้หน่วยเป๋นหมากโอ ปลูกข้าวก็ได้เป๋นรวงข้าว เม็ดข้าวก็ออกมา อันนี้หลักก๋านเหตุผลของพุทธศาสนา แต่บางอย่างนั้น ในขณะตี้เฮาปลูกบ่าม่วง บ่าม่วงตี้บ่หื้อผลเตื้อนี่ เฮาบ่สามารถจะจี๊ว่ามะม่วงมันจะออกหน่วยซื่อใดกิ่งในปี๋นี้ นี่มันจะออกซื่อใด หรือมันจะออกกี่แก่น หน่วยใหญ่ หน่วยน้อยกา แมงเจาะกา บ่เจาะกา เฮาบ่สามารถจะวิเคราะห์ได้ จะได้กิ๋นกา บ่ได้กิ๋นกา เฮาบ่สามารถจะวิเคราะห์ได้ บางทีเฮานึกว่าได้กิ๋นแน่นอนนะ เกิดพายุฤดูร้อนมาปั๊ดขว้างไปเสีย เยียะจาใด เอ้า ขึ้นมาแล้ว ใหญ่แล้ว ออกดอกแล้ว มีหน่วยน้อยๆ แล้ว ปี๋นี้ได้แน่นอนนะ เงินปันเงินหมื่นได้แน่บ่พลาด ในตี้สุดพายุฤดูร้อนเข้ามาปุ๊บ ปั๊ดเก๊าไม้ก้นระเนระนาดหมด แล้วอันหยังเกิดขึ้นคือความบ่แน่นอนเกิดขึ้น อันนี้พุทธศาสนาเปิ้นเจื้อแบบนี้ วันนั้นอู้กั๋นจักเมิน แล้วตั๋วเก่าเจื้อวิทยาศาสตร์ ครับ ผมเจื้อวิทยาศาสตร์ เปิ้นว่า แล้วถ้าอาจ๋ารย์นี่ก็เจื้อพุทธเจ้าเนี่ยกา บวชมาในพระพุทธศาสนา บ่หื้อเจื้อพุทธเจ้าจะไปเจื้อใผ บ่เจื้อแล้ววิทยาศาสตร์ เจื้อพระพุทธเจ้าเนี่ย วิทยาศาสตร์จะ เออ ต้านอาจ๋ารย์วิทยาศาสตร์เปิ้นเก่งนะ บ่าเดี่ยวนี้นะ เก่งจาใด ก็ปะโถขึ้นไปดวงจันทร์ได้ ไปดาวอังคารได้ ตึงวันนี้ตี้อาจ๋ารย์ใจ๊อยู่ในโทรศัพท์นี่ก็วิทยาศาสตร์นะ วิทยาการใหม่ๆ นี่นะ เออ ก็แม่น วิทยาศาสตร์ก็ใจ๊ไปต๋ามเหตุผลนี่กา ได้แม่น นะ แม่นแล้ว วิทยาศาสตร์นี่ก็ใจ๊ของวิทยาศาสตร์นี่แหละ แล้วอาจ๋ารย์บ่เจื้อกา จะว่าบ่เจื้อมันก็เจื้อ เจื้อบ่เสี้ยงนะกา บ่ เจื้อบ่เสี้ยง แต่เจื้อพุทธเจ้านี่เสี้ยงกว่า เสี้ยงจาใด ว่า เออ เสี้ยงกับคนเกิดมาบ่เหมือนกั๋นนี่กา นี่ แล้วตั๋วเก่ามีปี้น้องกั๋นกี่คน มีหกคน ว่าอั้น โอ้ อายุเต้าใดบัดนี้ ตั๋วเก่าเป๋นคนตี้เต้าใด คนตี้สี่ เอ้า คนตี้สี่ เออ เอ้า คนตี้สี่จบปริญญาโท เอ้า แล้วเป๋นจาใดปี้น้องกั๋น ป้อแม่เดียวกั๋นนี่กา ป้อแม่เดียวกั๋นครับอาจ๋ารย์ แล้วถ้าป้อแม่เดียวกั๋นนี่ ปี้น้องเดียวกั๋นตึงหกคนนี่ เหมือนเดียวกั๋นก่อ อันหยังครับเหมือน คือความกึ๊ดเหมือนเดียวกั๋นก่อ เฮียนจบปริญญาโท มีความเก่งความสามารถเหมือนเดียวกั๋นก่อ อ๋อ บ่เหมือน นั่น แล้วเป๋นจาใดบ่เหมือน แต่มันบ่เก่งโดน น้องผมสองคนมันบ่ได้เรื่องเหมือนกั๋นนะต้านอาจ๋ารย์ ก็ป้อแม่เดียวกั๋นจะบ่เหมือนกั๋นนะ วิทยาศาสตร์อยู่ตี้ไหนจะบ่พิสูจน์ วิทยาศาสตร์อยู่ไหนบ่พิสูจน์ ในนี้ โอ้ เอา อันนี้มันมาจาก อันนี้หมอมันบ่ได้ดูแลรักษาก้า ป้อมันจะบ่ได้หื้อกิ๋น โอ้ จะไปเอาอันหยังเหตุผลแบบนั้นมาอ้าง บอกว่า เนี่ย บุพกรรมบ่เต้ากั๋นจะหันก่อนนี่ แล้วป้อตั๋วเก่าก็คนเดียวกั๋นเนาะ แม่คนเดียวกั๋นเนาะ แล้วเป๋นจาใดลูกออกมาบ่เหมือนกั๋น ตั๋วเก่าจบปริญญาโทเนี่ย แล้วน้องหมู่นั้นเฮียนหนังสือบ่เก่งเพราะหยัง เฮียนบ่เก่งเต้ากั๋นนะ ป้อแม่เดียวกั๋นแต๊ๆ นี่มาจากสาเหตุอะหยัง ลองเล่ามาเนาะ เพราะอะหยัง วิทยาศาสตร์อยู่ตี้ไหน ลองเล่ามาเนาะ นี่วิทยาศาสตร์อยู่ตี้ไหน อันนี้ศรัทธาสาธุชนท่านผู้ฟัง ปิ้นก็ว่า โอ้ อันนี้มาจากอย่างนั้นอย่างนี้ หลายเรื่องหลายราว วิทยาศาสตร์พิสูจน์กู้อย่างนี้ พิสูจน์จะใดนี่ แล้วบ่ใจ้ตั๋วเก่าคนเดียวนะ ตี้ถามตั๋วเก่านี่นะ แล้วในโลกเนี่ย ในบ้านตั๋วเก่านี่มีกี่หลังคาเฮือน มีกี่หลังคาเฮือน ถามเปิ้น โอ้ เปิ้นว่าบ้านผมมี100 ปาย 100 กว่าหลังคานี่ มีคนตี้ทำหากิ๋นนี่ มีผญาปัญญาเต้าเดียวกั๋นก่อ เหมือนเดียวกั๋นก่อ แต่ละวันนี่มีคนเจ็บเต้าเดียวกั๋นก่อ คนไปโรงพยาบาลพร้อมกั๋นก่อ คนป่วยพร้อมกั๋นก่อ บ่พร้อมกั๋น ป่วยบ่เต้ากั๋น แล้วเป๋นจาใดป่วยบ่เต้ากั๋น เพราะหยัง นี่ เปิ้นก็เริ่มงงละ แล้วก็ถามเรื่องวิทยาศาสตร์ บ่าเดี่ยวนี้นะ ตั๋วเก่าจบปริญญาโทนี่ จะถามสักหน่อย ถามหยังต้านอาจ๋ารย์ เนี่ย ตี้สามเหลี่ยมเบอร์มิวดาตี้สหรัฐอเมริกาเนี่ย ทิศตะวันตก ตะวันออกเฉียงใต้ของสหรัฐอเมริกาน่ะ สามเหลี่ยมนั้นวิทยาศาสตร์พิสูจน์บ่ได้ เต้าบ่าเดี่ยววิทยาศาสตร์ไปอยู่ตี้ไหนเสีย วิทยาศาสตร์ไปอยู่ตี้ไหน เฮือไปก็หายจ้อย เครื่องบินไปก็หายจ้อย ซากเครื่องบินเต้าบ่าเดี่ยวเปิ้นยังบ่ปะ แล้ววิทยาศาสตร์ตี้ไหน พิสูจน์ตี้ไหน ไหนว่าตั๋วเก่าจื้อวิทยาศาสตร์ เปิ้นก็งืดเหมือนกั๋นนะครับนะ นี่ละ แล้วจะถามว่าคนเฮาเป๋นจาใด บางคนป้อแม่ต๋าดี ลูกออกมาต๋าบอด ปากแหว่งหูหนวก ต้านได้ป้อแม่หูดีต๋าดีแต๊ๆ ลูกออกมาพิกงพิก๋านเนี่ยหยัง มาจากสาเหตุอะหยัง ลองไปถามวิทยาศาสตร์หื้อผ่อลอ นะ ใค่ฮู้บ่าเดี่ยวนี้ ตั๋วเก่าจบปริญญาโทแล้ว ตอบหื้อฟังกำ ตุ๊เจ้าจะได้สบายใจ๋ เพราะตุ๊เจ้าอู้วิทยุอยู่ตึงวันติ๊ดน่ะ แล้วจะได้อู้ศรัทธาฟังว่าวิทยาศาสตร์เปิ้นว่าจาใด จะได้เล่าหื้อเปิ้นฟังนะ มาเพราะหยัง ลองเล่าหื้อฟังโดยได้ นะ ตุ๊เจ้าจะไปอู้นะ อาจ๋ารย์จะไปอู้ในวิทยุนะ เปิ้นก็ เออ เงียบเหมือนกั๋นนะ เอ๊ะ เปิ้นก็ฮ้องเอ๊ะนะ เออ ลองว่าเนาะ เนี่ย บางคนเนี่ย ป้อแม่เปิ้นต๋าดีแต๊ๆ ลูกออกมานี่ เป๋นคนพิกงพิก๋าน มาจากสาเหตุอะหยัง นะ เปิ้นว่าบ่ไปฝากต๊องตี้โรงพยาบาล หมอบ่ได้ดูแลก้า เออ สมัยก่อนเปิ้นบ่ฝากต๊อง สมัยโบราณเปิ้นบ่ใจ้ฝากไปเฟิกหยังหั้นน่ะ บางคนก็ยังดี มีผญาปัญญา บางคนยังบ่มีผญาปัญญานะ เปิ้นก็งงละกำนี้ เนี่ย แล้วมาจากสาเหตุอะหยัง วิทยาศาสตร์เปิ้นว่าจาใดว่ามาเนาะ เอ๊ะ เปิ้นก็ตอบบ่ได้เหมือนกั๋นนะ ก็นี่งงแล้ว เอาละ นี่ แล้วตั๋วเก่าไปเจื้อวิทยาศาสตร์ วิทยาตอบบ่ได้ ตั๋วเก่าจบวิทยาศาสตร์กา ลองตอบมากำ เปิ้นก็ตอบบ่ได้ อันเนี้ย จ๋ำไว้ พระพุทธศาสนานี่เปิ้นสอน เปิ้นบอกว่ากู้อย่างมาจากบุพกรรม สร้างมาแต่จาติก่อนหนหลังนี่ สร้างมาบ่เหมือนกั๋น อย่างคนปลูกบ่าม่วง หน่วยก็ออกเป๋นบ่าม่วง หน่วยจะออกลักษณะใดยังว่าเตื้อ ปี๋ไหนยังบอกบ่ได้เตื้อ บางเตื้อ บางต้นก็ออกดกงาม บางต้นก็บ่มี มีน้อย นี่ บ่าม่วง บ่าโอ บ่านาวนี่ แล้วตั๋วเก่าจะว่าจาใดนี่ เนี่ย โลกปัจจุบันนี่คนบ่ใจ้เหมือนกั๋น เนี่ย สังคมบ่ใจ้เหมือนกั๋น สังคมต้องก๋านคนดีหมด แล้วเป๋นจาใดตึงวันนี้คนบ่ดีปะเลอะปะเต๋อในบ้านในเมืองนี่นะ ลองบอกมันเต๊อะ จบปริญญาโทแล้วน่ะ ลองเล่าหื้อฟังกำเนาะ วิทยาศาสตร์ลองพิสูจน์เนาะ เป๋นจาใดตึงวันนี้คนบ่ดีแต๊บ่ดีว่า บ้านเมืองวุ่นวายสับสน มันเพราะมาจากอะหยัง วิทยาศาสตร์เอาไปพิสูจน์กำ เออ ตั๋วเก่าไปพิสูจน์กำเน่อ เปิ้นก็ยิ้มว่า เอ๊ะ แต่หน่ออีนี่ แต่หน่ออีนี่ ก็นั่นนะ คนเกิดมาเป๋นคนชั่ว คนบ่ดีมาจากสาเหตุอะหยัง ลองบอกมาเนาะ วิทยาศาสตร์อยู่ตี้ไหน ใค่ฮู้นะ วิทยาศาสตร์พิสูจน์ได้ก่อ คนนี้จะเกิดมาเป๋นคนดี คนนี้จะเกิดมาเป๋นคนชั่ว อ้าว ลองอู้ฟังกำ ตั๋วเก่าจบปริญญาโทหรอ จบวิทยาศาสตร์มาโดยนี่ สายวิทย์กา ครับ สายวิทย์ อ้าว ลองตอบมา เอ๊ะ ก็บ่ฮู้เหมือนกั๋นเนาะ ถ้าอาจ๋ารย์ยี่นาย แต่นั้นนะ เนี่ย ตั๋วเก่าจบปริญญาโทแล้ว บ่ได้จบพุทธศาสตร์นะ พระพุทธศาสนาเปิ้นสอนหื้ออย่างแบบนี้นะ แล้วตั๋วเก่าบ่พิจารณาหั้นก่อ ไหนพิสูจน์ได้กู้อย่าง พิสูจน์จาใด ลองพิสูจน์หื้อผ่อลอ เปิ้นก็งงแล้วกำนั้น เอ๊ะ งงแล้ว ก็ตึงบอกแล้ว เนี่ย ศาสนาพุทธเปิ้นสอนแบบนี้นะ เพราะฉะนั้นเนี่ย พุทธเจ้าเนี่ย เปิ้นบอกแบบนี้ เออ เปิ้นก็เงินเนี่ย ตุ๊เจ้าอยู่เถิงวันนี้เพราะว่าเจื้อพระพุทธเจ้านะ แล้วต่อก็ไปเจื้อวิทยาศาสตร์ โอ้ย น่ะ วิทยาศาสตร์มันสอนจาใด แล้วคนเฮาเกิดมายังบ่เหมือนกั๋น ยังบ่พิสูจน์ มาจากสาเหตุอันใด บางคนเป๋นจาใดต๋ายก่อน บางคนเป๋นจาใดต๋ายทีหลัง บางคนอายุยืนยาว บางคนจาใดอายุสั้นอะ ยังมาต๋ายเมื่อเฒ่าเมื่อแก่ เมื่อ80 90 100 ปี๋ นะ บางคนต๋ายเมื่อหนุ่มเนี่ยไหน โรคาพยาธิเบียดเบียน บางคนโรคาพยาธิยังบ่เบียดเบียน เพราะมาจากสาเหตุอะหยัง อันนี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เปิ้นก็งงแต๊เน่อกำนั้น เอ๊ะ ผมนี่จะได้ศึกษาพุทธศาสนาใหม่ก้าท่านอาจ๋ารย์ ก็ต้องศึกษาก้าบอก เนี่ยพุทธศาสนาฝรั่งบ่หันก้า บ่าเดี่ยวเนี่ยเปิ้นมานับถือพระพุทธศาสนา เปิ้นอยู่ประเทศตี้เจริญรุ่งเรืองตั๋วเก่าบ่หันก้า เออ ผ่อบ่าเดี่ยวเนี่ย ประเทศอังกฤษนี่เปิ้นจะเอาบรรจุวิชาพระพุทธศาสนานี่ลงในนี่แล้วนะ ลงในแผนการสอนการศึกษาของประเทศอังกฤษต้องมีวิชาพระพุทธศาสนาเป็นภาคบังคับแล้ว เปิ้นจะเอาวิชาศาสนา พุทธศาสนาเป๋นศาสนาประจ๋ำชาติแห่งศาสนานึ่งนะ เดี๋ยวนี้ เนี่ยตั๋วเก่าจบปริญญาโทน่ะ จะว่าจาใด เนี่ยฝรั่งเปิ้นเอาพิสูจน์แต๊ดอก ฝรั่งเปิ้นเจริญรุ่งเรืองขนาดนั้น เปิ้นยังเจื้อ เปิ้นมานับถือพระพุทธศาสนาเลย นักขึ้นตึงวันน่ะ แล้วตั๋วเก่าเจื้อวิทยาศาสตร์ บ่เจื้อพระพุทธเจ้ากา บ่เจื้อศาสนาพุทธกา เงียบ เดี๋ยวก็แต๊นะกั๋นเนาะ ทีนี้ เออ ต้องมาเฮียนใหม่เน่อกำนี้นะ จบปริญญาโทบ่ได้ บ่ฮู้เรื่องเฮ้ยนี่ จบปริญญาโทสายวิทย์ วิทยาศาสตร์ ถามว่าคนเกิดมาบ่เหมือนกั๋นเพราะหยังเนี่ย บ่ฮู้น่ะ ปิ๊กไปเฮียนใหม่เน่อ บอกไปฮ่ำไปเฮียนใหม่ ไปทำวิทยาศาสตร์ใหม่นะ ถ้าไปทำวิทยาศาสตร์บ่ฮู้นี่ เอ้า ไปศึกษาพุทธศาสตร์ใหม่ เปิ้นเปิดเฮียนไปเลอะ ในเมืองเจียงใหม่น่ะ ไปเฮียนใหม่นะ หนังสือต๋ำราไปเลอะ เปิดเอา ผ่อเอา ศึกษาเอาเน่อ เนี่ยตั๋วเก่าไปเจื้อวิทยาศาสตร์ แล้วทำแล้วบ่ได้เรื่องบ่ได้ราวสักอย่างนะ เสียเวลาก้าเทอม เสียเวลาเงินก้าเทอมก้าศึกษา เฮ้ย เดี๋ยวนี้ป้อแม่เสี้ยงสตางค์บ่ได้เฮ้ย ว่าแกก็ก้มหน้า เออ เจื้อวิทยาศาสตร์ ตุ๊เจ้านี่เจื้อพุทธศาสตร์เน่อ เจื้อพุทธเจ้าน่ะ ตั๋วเก่าไปเจื้อวิทยาศาสตร์ เจื้อมันก็เจื้อ มันพิสูจน์ได้บ่เสี้ยงเนาะ พุทธเจ้านี่เปิ้นอู้ว่ามาจากก๋รรมหลายภพหลายจาติ หลายอสงไขยแสนมหากัปนี่ กว่าจะได้มาเป๋นพระพุทธเจ้าได้บ่ใจ้ของง่าย ยากนักหนานี่ จะมาตรัสรู้ฮู้แจ้งโลก ฮู้ยิ่งกว่านักวิทยาศาสตร์นะ เลยอู้หื้อฟังวันนั้นยาว ได้อู้กั๋นยาวเน่อ อู้กับคนจบปริญญาโทนี่นักแกเหมือนกั๋นเน่อ ต้องไล่กั๋นยาวหน้อย อู้กับจบปริญญาโทนี่ นักแกเนี่ยบ่ยอมเจื้อหยัง หลายเรื่องหลายราวเนี่ย เปิ้นก็โต้ถามมาหลายเรื่องหลายราว ถามนั่นถามนี่ ถ้าอู้เล่าคืนนี้บ่เสี้ยงอะ อู้ญาติโยมศรัทธาฟังเนาะ ศรัทธา ก็เลยเนี่ย พระพุทธศาสนาสอนแบบนี้บอก เนี่ย คนเกิดมามันต่างกั๋น ชีวิตจะไปเข้าใจ๋แบบนั้น บอกว่า ชีวิตมันมีก้า นะ เปิ้นเลย ครับ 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 ท่านอาจ๋ารย์ เดี๋ยวผมจะต้องไปศึกษา ศึกษาใหม่ ไปเฮียนใหม่ เฮียนวิชาพุทธศาสนา ตั้งแต่กอไก่ขอไข่ เริ่มต้นประถมใหม่ไป ออกไปเฮียนใหม่เน่อนี่ จบ โอ้ บ่ได้ศึกษาพระพุทธศาสนาเลยนี่ ชีวิตมาเถิงจบปริญญาโทแล้ว เฒ่าเสียดายเวลาเฮ้ย บอกว่าเนี่ย แล้วปี้น้องเป๋นจาใดบ่เต้ากั๋น ความฮู้บ่เต้ากั๋น เกิดมาบ่เหมือนกั๋น เพราะหยัง ยังบ่ฮู้เตื้อ ไปเจื้อวิทยาศาสตร์นั่น แม่นวิทยาศาสตร์บางอย่างมันก็เจื้อได้ ในบางอย่างเปิ้นพิสูจน์หยังได้หมด แต่ได้บ่เสี้ยงนะ ได้บ่เสี้ยง เรื่องสรีระร่างก๋ายนี่ พระพุทธศาสนานี่ พุทธเจ้านี่ละเอียดอ่อน เอาพระธรรมวินัยเป๋นเก๋ณฑ์ก็แล้วกั๋นเต๊อะ จะกิ๋นน้ำกิ๋นท่า พุทธเจ้าวางไว้ละเอียดหมดถี่ยิบนะ ศีล 227 ข้อของพระสงฆ์องค์ข้าเจ้านี่ ศรัทธาสาธุชนท่านผู้ฟัง ศีล 227 ข้อ แต่ละข้อแต่ละอย่างละเอียดละออลงไปเป๋นยักษ์เป๋นอย่าง ละเอียดถี่ถ้วนแต๊ๆ บ่น่าเจื้อ ความละเอียดอ่อนในสรีระร่างก๋ายนี้ พระพุทธองค์หื้อปลงผมหื้อเหลือสั้นเนี่ย อย่างน้อยเดือนละหนึ่งครั้ง หรือสองครั้ง บางเตื้อบางต๋นก็อาจจะ 14 ค่ำ แฮม 14 15 ค่ำ เปิ้นก็โกนปลงผมแล้ว กั๋วยาวมันดูแลยากลำบาก เปิ้นบ่หื้อเอาไว้ยาวอย่างสะก่อนนี่ นักบวชชีเปลือยต่างๆ นี่เอาไว้ผมยาวเนาะ อันดูแลยากลำบาก ต้องสระต้องหาหยัง แต่ถ้าผมสั้นนี่ดูแลง่าย แมงหยังต่างๆ เป๋นเหาเป๋นเหือหยังก็บ่เป๋น เนี่ย พุทธเจ้าเนี่ยละเอียดอ่อนขนาดนัก เล็บนี่จะต้องตัดหื้อสั้นตลอดนะ คือผ่อน้ำเวลากรองจะต้องกรองแล้วกรองแถม ก็จะดื่มจะกิ๋น จะใจ๊นี่ ปานนั้นศรัทธาสาธุชนท่านผู้ฟัง เนี่ย พระพุทธศาสนานะ ศาสนาพระพุทธเจ้าของเฮาเขาตังหลายนี่ ญาติโยมศรัทธาบ่ใจ้ธรรมดา เพราะฉะนั้นตึงวันนี้มันเป๋นเพราะมาบุพกรรมตังนั้น คนเฮาเกิดมานะ เพราะฉะนั้นอันหยังจะเต้าพุทธศาสตร์บ่มีแล้ว ใผเกิดมาปบปะกับพุทธศาสนานี่ โชคดีแต๊ๆ ปะศาสนาพุทธนี่เป๋นบุญวาสนา บางคนทำบุญแล้ว เออ เกิดมาจาติหน้านี่ ขอหื้อได้ปะพระพุทธศาสนานี่ ถ้าถามว่าอธิษฐานละเอียดแล้วกา ปรารถนาละเอียดแล้วกา ในค่ำคืนวันนี้ตี้ศรัทธาฟังอยู่ ใผพ่องว่าละเอียดแล้ว ใผพ่องว่าบ่ละเอียดเตื้อ ตี้จริงนี่ยังบ่ครอบคลุม บ่ละเอียดเตื้อ เกิดมาจาติต่อไปขอหื้อเจอพระพุทธศาสนา เดี๋ยวถ้าเจอแล้วบ่ศรัทธาดอก อย่างตึงวันนี้ปะเลอะปะเต๋อประเทศไทยเนี่ย ตางเหนือเฮานี่ก็ปะเลอะ บ้านอยู่หน้าวัดข้างบ้านบ่เข้าวัดปะเลอะปะเต๋อ ปะตุ๊เจ้าก็บ่ยกมือไหว้ปะเลอะ ปะพระพุทธรูปก็บ่หันไหว้ วัดก็บ่เข้า วาก็บ่ไปปะเลอะ มีหื้อหันปะเลอะปะเต๋อ นั่นอธิษฐานหื้อปะพระพุทธศาสนาบ่ได้ แต่บ่ได้ศรัทธา ศรัทธาสาธุชนท่านผู้ฟัง อธิษฐานหื้อปะบ่ได้อะ แต่บ่ได้อธิษฐานว่าขอหื้อศรัทธาต่อพระรัตนตรัยทุกชาติไป เกิดมาจาติใดก็ต๋ามในโลกหล้าโลกา เกิดมาแล้วขอหื้อเจอพระพุทธศาสนา ขอหื้อได้ศรัทธาต่อพระรัตนตรัยหื้อกำกับลงไปแถม ขอหื้อมีผญาปัญญา แสงสว่างส่องนำตางชีวิตนี้ หื้อไปตลอดรอดฝั่ง ในวัฏสงสารอันยาวไก๋กั๋นดารนี้ ลำบากแต๊ๆ วัฏสงสารนี้ ถ้าพลาดพลั้งไปเกิดในอบายภูมินี่ตุ๊กข์ยากลำบากแต๊เน่อ เกิดเป๋นสัตว์เดรัจฉาน บางครั้งเฮาผ่อสัตว์แต่ละตั๋ว บางทีหนาวเปิ้นก็บ่มีอะหยัง เปิ้นก็ลำบาก บ่เหมือนมนุษย์เฮานี่ แต่ดีบ่ดีมนุษย์เฮานี่ จะก๊านสัตว์เดรัจฉานก็มีนะศรัทธา เงินจะไปฮักษาตั๋วนี่บางเตื้อบ่มีนะศรัทธา เข้าโรงพยาบาลจะต้องเซาะยืมเซาะนี่ หมาบางตั๋ว จ๊างบางตั๋ว งัวควายบางตั๋ว เกิดเป๋นงัวควาย จ๊างม้าหมูหมาเป็ดไก่ ยิ่งมาเป๋นหมาแสนรู้นี่ มาเป๋นหมาทหารตำรวจนี่ ก็ต้องมีเงินเดือนนะ มียศถาบรรดาศักดิ์ตั๋วนี่ แถมบ่ปอนี่ โอ้โธ่ บ่สบาย เข้าโรงพยาบาลเสี้ยงเป๋นหมื่น เป๋นเต้าหลายหมื่นนะ บางตั๋วนะ เนี่ย จาติก่อนสร้างมาดี แต่ด้วยบุพกรรมต้องมาเกิดเป๋นสัตว์เดรัจฉาน สั่งสมมาหื้อตานมาดีแต๊เน่อนี่ ฟังธรรมก็ตั้งใจ๋ฟังธรรม ตานธรรมก็ตานแล้ว ฟังธรรมก็ฟังแล้ว หื้อตานก็หื้อตานแล้ว ฮักษาศีลก็พอประมาณบางเตื้อ แต่ปรากฏว่าจิตตกต่ำใก้จะต๋ายบางครั้งนะ ก่อนจะต๋ายนึกเถิงสิ่งตี้บ่ดีในบางเตื้อ ปรากฏชัดเจนออกมาในห้วงหัวใจ๋ วิถีจิตดวงสุดท้าย จากโลกนี้ไปต้องไปเป๋นสัตว์เดรัจฉานก็มี แต่ถ้าไปเป๋นแมว เป๋นหมา สุนัขนี่ เป๋นหมาตี้เจ้าของเปิ้นฮัก ไปอยู่กับเจ้าของตี้มั่งมี เจ้าของมีบุญวาสนาต่อกั๋น อั้นก็ได้นะ ทีนี้บ่สบายวันนั้น ปายมวันนั้นเกยมาเล่านี่เตื้อนึ่งแล้วกา ไปส่งหมาเข้าโรงพยาบาลน่ะ ตี้หมอหมา หมอสุนัข สัตวแพทย์เปิ้นฮ้องนะ ถ้าฮ้องหมอสัตว์นี่ฟังบ่ใค่รอดเต้าใด จะฮ้องอย่างใดเป๋นกำสมมุติมันอย่างเดียวกั๋น คือจื้อว่าหมอก็ยังหมอรักษาสัตว์นี่ เปิ้นฮ้องว่าสัตวแพทย์ แต่ไปเตื้อนึ่งนี่ ปุโธ่ เสี้ยงเป๋นปันสองปัน หมาบางตั๋วราคาเป๋นหมื่นเป๋นแสนก็มีว่ะ เออ นี่ ราคาบ่ใจ้เต้ากั๋นเน่อ นะ หมูหมาเป็ดไก่จ๊างม้างัวควายนี่ ราคาต่างกั๋นไป คุณค่าก็ต่างกั๋นไป ภาษาหยังกับมนุษย์คนเฮานะ จะบ่ต่างกั๋น มนุษย์คนเฮาก็มีก้า มันสมองมีก้า เขียนหนังสือมีความฮู้ ร่างหนังสือเป๋นเล่มเป๋นเล่ม วิชาก๋านต่างๆ ต้องทำแบบนี้ ทำแบบนี้ แบบนี้ อันนี้มันสมองของมนุษย์ ผลิตเครื่องบินน่ะ ผลิตนี่ แต่ยอมฮับว่าวิทยาศาสตร์ก็ดี สามารถผลิตเครื่องบิน สามารถผลิตยุก ผลิตยา ผลิตรถยนต์เนี่ย อาตมาไปผ่อหัวรถ เปิดกระโปรงรถ เปิดมันปุดโธ่ คนตี้แป๋งรถนี่บ่ใจ้ธรรมดานะศรัทธา เครื่องบินเนี่ย สายไฟแต่ละเส้นไปหั้นไปนี่ ออกแบบรถยนต์ ออกแบบเครื่องบิน ออกแบบรถไฟก็ดี รถบัส รถหยังก็ต๋ามเนี่ย แต่ละเครื่องต้องใจ๊สมาธิสูงขนาดนัก ต้องใจ๊ผญาปัญญาบ่ใจ้น้อย สามารถผลิตรถออกมา ผลิตอันนั้นเครื่องอำนวยความสะดวกอย่างตึงวันนี้เป๋นต้น อย่างเก้ากับผมอาตมาภาพเตสน์อู้อยู่ต๋อนนี้นี่ ต้องอาศัยอะหยัง อาศัยอินเทอร์เน็ต หลวงพ่อเนาะ อาศัยโทรศัพท์นี่ ส่งลงไปตี้ป่าตังเจริญปู๊น ป่าตังเจริญส่งไปหาสถานีต่างๆ เกาะสัญญาณ เกาะสัญญาณไปหื้อศรัทธาได้ฟังเสียงนี่ อันนี้ความสามารถของวิทยาศาสตร์อย่างตี้อู้ ไอ้ตี้จบปริญญาโทตะกี้นี่ อันนี้วิทยาศาสตร์ตังโลกเปิ้นทำได้เถิงขนาดนี้ศรัทธา บ่ใจ้ธรรมดานะศรัทธาสาธุชนท่านผู้ฟัง ศรัทธาตี้ฟังอยู่ตึงวันนี้ อ้าว ใผกึ๊ดออกแบบรถได้พ่อง แป๋งรถยนต์นะ นะ ใผแป๋งได้พ่อง มันจะต้องมีคนตี้มีมันสมอง อันนี้ก็เปิ้นฮ้องว่าโลกิยปัญญา ปัญญาตังโลก ปัญญาวิทยาศาสตร์ แต่จะทำได้มอกใด จะแป๋งเครื่องบินได้ นับต๋าก็ตกได้เหมือนกั๋น ถ้ามีความตุ๊กข์เกิดขึ้นมา เพราะฉะนั้นคนร่ำรวยมหาเศรษฐีนี่เปิ้นน้ำต๋าตกได้เหมือนกั๋น ทั้งรอยยิ้มและน้ำต๋ามาพร้อมกั๋นในบางครั้ง คนจะรวยปานฟ้า เงินขนรถสิบล้อ ใบปานขนรถสิบล้อ บ่เสี้ยง แต่สักวันนึ่งบางทีน้ำต๋าเปิ้นตกได้เหมือนกั๋น เพราะมาจากความผิดหวังในบางครั้ง บ่ใจ้ผิดหวังจากบ่มีเงิน แต่ผิดหวังจากความบ่สมหวังในบางเรื่องบางราว ทำหื้อน้ำต๋าเปิ้นตกได้เหมือนกั๋น นี่ เพราะฉะนั้นความสุขนี่บ่ได้ขึ้นอยู่กับความสามารถในก๋านประดิษฐ์อะหยังต่างๆ ได้ สร้างเครื่องบิน สร้างรถยนต์ ผลิตอะหยังต่างๆ ได้ เป๋นมหาเศรษฐี เป๋นเจ้าฟ้าเจ้าแผ่นดิน แต่ความตุ๊กข์นี่สามารถไปเยือนทุกชีวิตได้ตลอดเวลา ความตุ๊กข์ตวยมาอยู่ดูแล้ว พอตื่นขึ้นมาต้องซ่วยหน้านะ ล้างหน้าแปรงฟันต้องหิวข้าวละ อันนี้คือความตุ๊กข์ประจ๋ำสังขารร่างก๋าย ความตุ๊กข์มีมาตลอดอยู่แล้ว เพราะฉะนั้นพระศาสนานี้ละเอียดอ่อน แต่น่าเสียดายคนตี้มีผญาปัญญานะ ผญาปัญญาตี้สามารถผลิตเครื่องบินได้ รถยนต์ได้ หยังได้ต่างๆ นานาเนี่ย แต่บ่สามารถจะผลิตความฮู้ตี้ก๋ำจัดความตุ๊กข์ได้ แต่พระพุทธเจ้าศึกษาสร้างบารมีมาสี่อสงไขยแสนมหากัป สำหรับองค์ปัจจุบันนี้ตี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ ครูบาอาจ๋ารย์เจ้า กู้ต๋นกู้องค์ พร้อมกับเกล้ากับผมอาตมาภาพตี้ศรัทธาพระสัมมาสัมพุทธเจ้านี้ เพราะว่าพุทธเจ้านี้สร้างบารมีมาสี่อสงไขยแสนมหากัป องค์ปัจจุบันนี้ ระยะเวลาตี้ออกปากใค่ตรัสรู้เป๋นพระพุทธเจ้าเนี่ย ยาวนานปานนั้น กว่าจะได้มาตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ฮู้แจ้งโลก ฮู้อดีต ฮู้อนาคต ฮู้ปัจจุบันนี้ ฮู้กระทั่งว่า 2,000 ปี๋ไปตางหน้าจะเป๋นแบบนี้แบบนี้ อันนี้ปัจจุบันนี้ พ.ศ. 2563 ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พุทธเจ้านี่นะ เมื่อ 2,000 กว่าปี๋ก่อนเปิ้นตรัสไว้แล้ว เกิ่งพุทธกาลนี้จะเป๋นแบบนี้แบบนี้ จากก๋านนิมิตฝันของพระเจ้าประสิทธิโกศล จากก๋านฝันของพระเจ้าประสิทธิโกศล มี 16 ประก๋าน มีประก๋านนึ่งว่ากวางจะไล่กิ๋นเสือ เก้งจะไล่กิ๋นเสือ กวางจะไล่กิ๋นเสือ เถิงวันนี้ก็ได้ปรากฏแล้ว ตุ๊เจ้าตี้บ่ผิด ก็ทำหื้อผิด เตลิดเปิดเปิงไปต่างประเทศก็มี ศาลตัดสินต๋อนนี้ว่าบ่ผิดอะหยังสักอย่าง กวางไล่กิ๋นเสือ ศรัทธา วันนี้เหมือนกั๋น พระมหาเถระเจ้าเฮาก็บ่ทราบฮู้ว่ามาจากสาเหตุอันใด เป๋นตี้สักการะปู๋จาของมหาชน วันนี้คนไปกั๋นเป๋นหมื่น ทั้งๆ ตี้ตะวานี่โดนไฟไหม้ ไฟไหม้กุฏิเจ้าอาวาสวัดป่าบ้านตาด บ้านตาด ไฟไหม้ตะวานี่ วันนี้เผาเรียบร้อยเสียแล้ว อะหยังก็จะเกิดขึ้น ตึงวันนี้อยู่ยาก ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตุ๊เจ้าอยู่ยาก เสือเหลืองอยู่ยากเสียแล้ว โดนกวางไล่กิ๋น กวางไล่กิ๋นเสือ ญาติโยมศรัทธาสาธุชน เนี่ย 2,000 กว่าปี๋ก่อน พุทธเจ้าฮู้อนาคตไป 2,000 กว่าปี๋ ลองกึ๊ดผ่อเนาะ มันจะบ่ยิ่งกว่าอย่างอื่นวะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ต่อไปเบื้องหน้าจะเป๋นแบบนี้ แบบนี้ บ่าหินฟูแต๊ๆ ตึงวันนี้ บ่าหินฟู บ่าน้ำจะจ๋มเนี่ย ตึงวันนี้สิ่งตี้บ่ดีมันหนักอกหนักใจ๋ คนเป๋นป้อแม่คนนี่นะ ศรัทธาสาธุชน ถ้าลูกดี ถ้าลูกเป๋นคนดีเนี่ย ป้อแม่จะเบาใจ๋ ป้อแม่สบายใจ๋ แต่ถ้าว่าลูกบ่ดีนี่นะ ป้อแม่จะหนักใจ๋ ป้อแม่จะตุ๊กใจ๋หนักใจ๋ อันตี้บ่ดีเพราะว่าทำหื้อใจ๋หนัก สิ่งตี้บ่ดีทำหื้อทุกคนใจ๋หนัก หนักใจ๋ แต่ตึงวันนี้สิ่งตี้บ่ดีฟูขึ้นมา เหมือนบ่าหินฟูนะ ก๋ายเป๋นสิ่งตี้ดีไปเสีย สิ่งตี้บ่ถูกต้องก๋ายเป๋นสิ่งตี้ถูกต้องไปเสีย ศรัทธาสาธุชนท่านผู้ฟัง ก็ก้อยสังเกตนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ถ้ามีอายุตั้งแต่ 40 ปี๋ขึ้นไป 48 ปี๋ก็ได้ ได้ตึงสมัยเก่าสมัยใหม่ จะหันได้ชัดเจน แต่ก่อนไปอย่างนึ่ง ปัจจุบันนี้ไปแหมอย่างนึ่ง ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย เพราะฉะนั้นจะหันได้ชัดเจนว่าทุกอย่าง มันเป๋นไปต๋ามตี้พุทธะทำนายแต๊ๆ เกิ่งพุทธกาล ต๋อนนี้เกิ่งพุทธกาลทีหลัง เกิ่งพุทธกาลนี่มี 200 100 หน้ากับ 100 หลัง 2,500 นี่เกิ่งพอดี ปี๋ 2,500 เกิ่งพอดี ก่อน 2,500 100 ปี๋เนี่ย 2,400 ป๋ายเนี่ย 2,401 402 เกิดสงครามโลกครั้งตี้สอง เกิดสงครามโลกครั้งตี้สอง ทีนี้ 2,501 เถิง 2,600 ต๋อนนี้ 2,563 100 หลังนี้ เหลือแหมกี่ปี๋จะเถิง 2,600 นี่แหละระหว่างเกิ่งพุทธกาล 100 หน้ากับ 100 หลัง 200 นี่แหละมีปัญหาตี้พุทธเจ้าตรัสรู้อนุตตรสัมมาสัมโพธิญาณ และมีพุทธทำนายนิมิตฝันของพระเจ้าประสิทธิโกศล ทำหื้อบ้านเมืองตึงวันนี้ญาติโยมศรัทธาหันได้ชัดเจน แต่ว่าวันซืนนี่ 4-5 วันก่อนฝนตก ประชาชนดีใจ๋ จาวบ้าน คนจาวไฮ่จาวสวน จาวสวนลำไย ก๋านต้งก๋านนา บางคนเตรียมตั๋วจะหว่านกล้านะ ไถนาแล้วเตรียม อ้าว หว่านข้าวกล้าหว่านนี่ ต๋อนนี้ฝนฟ้าหายจ้อย ถามหาบ้านนั้นเป๋นจาใดพ่องแม่ ฝนตกว่า บ่ตกมาหลายวันแล้วนะ เมื่อครึ้มทำท่าจะตกหายจ้อย ถามตางปู๊นน่ะ เออ น้ำปิ๊กมาแห้งแต่เมื่อท่านอาจ๋ารย์ เออ ถามตางปู๊นเอาเป๋นจาใดพ่อง บ่ตกนะ ได้ยินกรมอุตุนิยมว่าฝนจะตกนะ พายุจะมาแหม ก็กั้นดีใจ๋ท่านอาจ๋ารย์ ฝนบ่ตกเสมอ บ่าเดี่ยวนี้ข้างบ้านผมจะลงกล้าแล้ว จะหว่านกล้าบนดอยหว่านกล้ากั๋นนะ บอกว่าจะไปฟั่งเต๊อะนะ บ่แน่นะ เอาแห่แต๊ๆ เนี่ย งัวอุสุภะสี่ตั๋วมันเป๋นนิมิตฝันข้อตี้นึ่งเลยแต๊ๆ นี่ งัวอุสุภะสี่ตั๋วนี่ มาจากทิศเหนือ ทิศใต้ ตะวันออก ตะวันตก คำรามจากแต่ละทิศมาก็จะโจนกั๋น ผ่อหน้ากั๋น ลอกแลก ลอกแลกกั๋นนี่หายจ้อย มีพุทธฎีกาทำนายไว้นะ ทำนายไว้ว่าบางทีฝนตั้งเค้าออกมา ทำหื้อเหือดหายไปเสีย นะ เม็ดข้าวในก๋านนาก๋านไฮ่ นะ เครือเต้าเครือแตงอาจจะเบาบางลงไป อาจจะเป๋นสาเหตุแบบนี้ก็ได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ทุกอย่างก็บ่แน่ หลายเรื่องหลายราว ตี้พระพุทธเจ้าทำนาย อันนี้อู้หื้อฟังอยู่สามอย่างสี่อย่างบ่นะ บ่าหินจะฟูอย่างนึ่ง บ่าน้ำจะจ๋มเนี่ย บ่าน้ำมันเบาศรัทธา บ่าน้ำมันแห้งมันเบาเนี่ย ลอยแทนตี้ลอยน้ำมันจ๋ม เถิงวันนี้คนดีนี่อยู่ยากศรัทธา ป้าครูคนนึ่งแต่ก่อนนี่นะ ตี้สันป่าตอง ต๋อนนั้นอยู่ตี้เขตอำเภอฮอด บอกว่าครูคนนี้ยังอยู่อยู่ก่อ ต๋อนนี้ถ้าอยู่นี่ น่าจะเกษียณแล้วเนอะ นามสกุลหลุยบุญเป็งนะ ตี้สันป่าตองนะ ครูแสวงหลุยบุญเป็ง ถ้าบ่เกษียณเตื้อก็ใก้จะเกษียณนะ น่าจะ 58 ประมาณนั้น 59 นะ ถ้ามีอยู่ฟังวิทยุนี่ มีเวลามาแอ่วหากำเนอะ ครูแสวงหลุยบุญเป็ง อำเภอสันป่าตอง นะ นามสกุลหลุยบุญเป็ง ถ้ามีอยู่ใค่ปบปะ นะ ใค่ปบปะ นะ ประกาศตี้อำเภอสันป่าตองเนาะ ถ้าตางสันป่าตองฟังวิทยุอยู่ ครูแสวงหลุยบุญเป็ง ถ้าอยู่ต๋อนนี้ประมาณ 58 59 ประมาณนั้น หรือว่า 60 ไปแล้วก็บ่แน่ใจ๋ ประมาณนั้น กึ๊ดว่าก็บ่เลยประมาณนั้นนะ ได้สนทนาธรรมกั๋นแต่ก่อน เรื่องพุทธทำนาย เปิ้นก็บอกว่า โอ้ ท่านอาจ๋ารย์ แม่นบ่ดอกบ่ใดแต๊ๆ เถิงวันนี้ อันนี้เมื่อ 20 กว่าปี๋ก่อน ได้อู้จ๋ากั๋นนะ 20 กว่าปี๋ก่อนว่า โอ้ บ่าเดี่ยวนี้ทำดีอยู่ยากท่านอาจ๋ารย์ มันเป๋นจาใดอยู่ยากจาใด โอ้ มันเป๋นแบบนี้แบบนี้ เปิ้นเล่าหื้อฟัง พอสถานก๋ารณ์ตี้เปิ้นเล่าหื้อฟังเนี่ย เหมือนกับพุทธเจ้าทำนายไว้เป๋นแน่แต๊นะ เป๋นแน่แต๊นี่ หันเรื่องนึ่งนี่ เดี๋ยวเนี้ย บ้านเมืองตึงวันนี้เป๋นหนี้เป๋นสิน ถ้าฟังผ่อพุทธทำนายนี่ แต่ละประเทศนี่ โอ้ บ่ต่างกับพุทธทำนายแต๊ๆ มาอู้ค่ำคืนวันนี้ก็คงบ่จบอะศรัทธา อู้หื้อญาติโยมศรัทธาฟัง เนี่ย เป๋นหนี้เป๋นสินเนี่ย หมาตั๋วนึ่งอยู่ปื๊นกะล่างแคร่ คนเฒ่าคนนึ่งฟั่นเจื้อก เจื้อกหนังตวยเนี่ย หย่อนลงไปปื๊นแคร่ ดึงขึ้นมาฟั่นเจื้อก ดึงขึ้นมาเมื่อใดก็เต้าเก่า ดึงเข้ามาเมื่อใดก็เต้าเก่า เออ มันอย่างใดนี่ ดึงเมื่อใดก็เต้าเก่า พอดึงออกมา เออ จะมาเต้าเก่า เอาหนังใหม่มา เอามาฟั่นติดกั๋น เอา ปัน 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 หย่อนลงไปติ๊กๆ ปัน ดึงมาเต้าเก่า หาฮู้ไหมว่าปื๊นแคร่นั้นมีหมานอนอยู่ตี้หั้น คบกิ๋นติ๊กๆ อะ เนี่ย ศรัทธา ณ ปัจจุบันนี้ก็เกิดขึ้นแล้ว ปัจจุบันนี้เกิดขึ้นแต๊ๆ พุทธเจ้าทำนายไว้แบบนั้นแต๊ๆ เนี่ย 2,000 กว่าปี๋ก่อน จุจรรอดเถิงมาปัจจุบันนี้ พุทธเจ้านี่ฮู้ได้จาใด เปิ้นว่ามีอนาคตสญาณ ญาณ ญาณฮู้ในอนาคตกาลตางหน้า แม้กระทั่งครบ 5,000 ปี๋ พระพุทธองค์ก็ยังตรัสไว้เลยว่า เหลือแห่ 7 วันสุดท้าย ตี้จะครบ 5,000 พระวัสสา อัฐิธาตุของพระพุทธเจ้าอยู่ตี้ไหน พระบรมสารีริกธาตุของพระพุทธเจ้าเนี่ย องค์ปัจจุบันนี้แหละ จะปิ๊กมารวมตั๋วกั๋นเป๋นองค์พระสัมมาสัมพุทธเจ้าอย่างเก่า จะเดินเตสน์เตสนาสำหรับบุคคลตี้บริบูรณ์ คือปรัชญาปัญญา ได้สร้างบารมีมาเต๋มตี้บริบูรณ์แล้ว พุทธเจ้าจะเดินเตสน์เตสนาหื้อฟัง และจะได้สำเร็จเป๋นพระอริยเจ้า พระอรหันต์เจ้า เข้าสู่แดนนิพพานทันที ครบ 5,000 ปี๋ปอดีนะ ร่างของพระสัมมาสัมพุทธเจ้าก็อันตรธานหายไป ตราบนั้นศาสนาพุทธบ่มีเหลือแล้วนะ โลกนี้ว่างจากพระพุทธศาสนาทันทีเลย พระอริยเมตไตรยังบ่ใจ้มาเตื้อ วันนั้นมีโยมโทรมาว่า ท่านอาจ๋ารย์ เปิ้นว่าเมื่อนี้ยุคพระอริยเมตไตรนะท่านอาจ๋ารย์ เนี่ย บัดเดี๋ยวนี้หลายตี้เปิ้นเตรียมต้อนฮับพระอริยเมตไตร ระอริยเมตไตรยจะมา เพราะว่าคงบ่เถิง100 ปี๋แล้วต้านอาจ๋ารย์ เตรียมตั๋วยุคพระอริยเมตไตรย บอกว่าบ่ใจ้ลายแล้ว บ่ถูกต้องแล้ว บ่โยม กึ๊ดผิดแล้ว บ่ถูกเตื้อ เรื่อง2,000 กว่าปี๋ก่อน 2,000 กว่าปี๋ ครบ5,000 ปี๋ปุ๊บ พระอริยเมตไตรยยังบ่ได้มาเตื้อนะ ต้องรอคนอายุน้อยลงไปจ๋นเถิง10 ปี๋ เป๋นอายุขัยแก่ตึก10 ปี๋ นี่คน5 เดือนนี่ 5 ปี๋นี่แต่งงานได้แล้ว มีลูกมีหลานเต๋มบ้านเต๋มเมือง เกิดยุคมิสัญญี คนในโลกนี้ฆ่ากั๋นจ๋นบ่เหลือ นอกจากคนตี้เข้าถ้ำเข้าป่าเข้าเขา กิ๋นผักกิ๋นไม้ ต่างข้าวต่างน้ำไป กั๋วกรรมกั๋วเวรเหล่านี้ อายุเปิ้นก็จะเพิ่มขึ้นไปแถม คือเถิง100,000 ปี๋ ลองกึ๊ดผ่อก่า อายุพัฒนาขึ้นไปจ๋นเถิง100,000 ปี๋ แล้วล่นถอยลงมาเหลือ80,000 ปี๋ ระหว่าง80,000 กับ40,000 ปี๋นี้ พระอริยเมตไตรยจะมานี่ แล้วโยมกึ๊ดผ่อเนาะ จะต้องใจ๊ระยะเวลาเต้าใด พัฒนาอายุมนุษย์คนเฮาเนี่ย คือเถิง100,000 ปี๋เนี่ย กึ๊ดผ่อเนาะ ต๋อนเนี้ย100 ปี๋จะล่นถอยลงไปเหลือ10 ปี๋เป๋นอายุขัย 100 ปี๋ 1 พ.ศ. นี่ ได้100 ปี๋นี่ คนอายุก็น้อยลงไป1 ปี๋ ณ ต๋อนนี้ 2560 ป๋าย อายุขัย100 ปี๋นี่ เหลือแหม75 ปี๋เต้านั้นน่ะ หมดไปแล้ว25 ปี๋ละ ลองกึ๊ดผ่อเต๊อะ 100 ปี๋นึ่ง คนอายุก็จะสั้นลงไป1 ปี๋ 100 ปี๋นึ่ง คนอายุก็จะสั้นลงไป1 ปี๋ ต๋อนนี้ใผเลย75 ปี๋อยู่ได้บุญกุศลเน่อ บุญบารมีแต่จ๊าดก่อนปานหลัง อายุยืนยาวเถิง90 ปี๋นี่สุดยอด ไหว้สาเต๊อะ หายาก โอ้ อายุมั่น อายุวัฒนมงคลแต๊ๆ อายุมั่นยืนยาวนะ90 ปี๋ 90 ป๋ายนี่ ญาติโยมศรัทธาตี้ฟังวิทยุ90 ป๋ายก็มีอยู่หลายคนนะนี่นะ อำเภอลี้ อำเภอสันป่าตอง อำเภอจอมตองก็มี ตี้ฟังวิทยุต๋อนนี้ คงจะบ่หลับเตื้อนะ หลายพื้นตี้อยู่ ตี้จ๋ำได้ อันนี้อยู่ด้วยบุญกุศลแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นทุกอย่างนี่บ่ใจ้เหตุบังเอิญ ทุกอย่างกู้คนสร้างมาด้วยตั๋วเก่าทั้งนั้น พระพุทธเจ้าเนี่ยอายุแค่80 ปี๋ ศรัทธาสาธุชน แต่พระอานนท์เนี่ยอายุ120 ปี๋ กึ๊ดผ่อเนาะ พระมหากัสสปะเถระเจ้าก็120 ปี๋ เนี่ยศรัทธาสาธุชนน่ะ พระองค์แค่80 ปี๋ เข้าสู่มหาปรินิพพานแล้ว จากนั้นจากพุทธเจ้านี่เสด็จดับขันธปรินิพพานแล้ว เหลือแต่พระอานนท์ตี้เป๋นปัจฉาสมณะ เป๋นเงาติดต๋ามตั๋วองค์พระพุทธเจ้า พุทธเจ้าเสด็จไปตี้ไหน พระอานนท์ก็มีตี้หั้น หันพุทธเจ้าตี้ไหน หันพระอานนท์ตี้หั้น ไปตี้ไหน ตวยต๋ามพระพุทธเจ้า เหมือนเงาติดต๋ามตั๋วพระพุทธเจ้ากู้ตี้ เป๋นปัจฉาสมณะ เป๋นองค์อุปัฏฐากพระสัมมาสัมพุทธเจ้า เมื่อพระพุทธเจ้าเข้าสู่มหาปรินิพพานแล้ว พระอานนท์ก็เหลือแหม40 ปี๋ก่อน ท่องเที่ยวเตสน์เตสนาโปรดเวนยสัตว์ โปรดญาติโยมศรัทธา คนตุ๊กข์ยากลำบากตี้มีบุญวาสนาปอจะฟังธรรมะได้ ตี้สร้างบารมีมาปอดีปอเต๋มแล้ว พระอานนท์ก็ไปเตสน์เตสนาเป๋นตี้เป๋นตี้ บางครั้งไปปะกับคนแคว้นนั้นแคว้นนี้ อย่างแคว้นกัมพูชานี่ เมืองเกสี นี่ โอ้ เป๋นเมืองตี้ม้าพันธุ์ดีนี่ มาเที่ยว มาปะกับตุ๊เจ้าต๋นนึ่งเป๋นพระสงฆ์ เปิ้นบ่เกยหันพระอานนท์เลย นี่ ได้ยินก็จื้อว่าพระอานนท์ พระอานนท์ ตั๋วเก่าก็บวชมาหลายพรรษาแล้ว ใค่หันแต๊เน่อ ใค่หันพระอานนท์แต๊ๆ ปอดีไปปรากฏ ไปพักอยู่ในป่าตวยกั๋น ไปอยู่ในป่านั้นน่ะ แล้วไปไหว้ไปสา โอ้ ต้านเจ้า ต้านเจ้าลุกตางใดมา เปิ้นว่า ต้านเจ้าดูสง่าผ่องใส ผิวพรรณวรรณะเปล่งปลั่ง นะ สง่าเรียบร้อยดีงามแต๊ๆ ต้านเจ้าลุกจากเมืองไหนมา นี่ มาจากตี้ไหน ยกมือไหว้แล้ว เปิ้นก็บอก เออ มาจากเมืองสาวัตถี โอ้ ได้ยิน แต่พระพุทธเจ้าปรินิพพานไปแล้วเนาะ เก้ากับผมเองก็มาจากแคว้นกัมพูชาปู้น เมืองตี้มีม้าพันธุ์ดีนั่นนะ นี่ เออ แล้วท่านเจ้าเนาะ จื้อนามเรียงนามว่าจั่งใด พระอานนท์ก็ถามว่า แล้วท่านเนาะ ท่านอาวุโส อาวุโสท่านนี่ เกยได้ยิน เกยฮู้จักพระพุทธเจ้าดีวะ เกยมีคนเล่าหื้อฟังก่อ มีคนเล่าหื้อฟัง เปิ้นว่า และเกยฮู้จักว่าคนตี้อุปัฏฐากพระพุทธเจ้านั้นนะ ปัจฉาสมณะพระพุทธเจ้านั้น เออ เกยได้ยินก่า จะมีพระอานนท์นะก่า เปิ้นเฝ้าอุปัฏฐากพระพุทธเจ้าตึงคืนตึงรุ่ง ติดต๋ามพระพุทธเจ้าตลอดนะ ต๋อนนี้บ่ฮู้ว่าอยู่ตี้ไหน ใค่หันเปิ้นแต๊เน่อ ใค่หันแต๊ๆ ตุ๊เจ้าต๋นนึ่งตี้มาจากแคว้นกัมพูชา พระอานนท์ก็บอกว่า อ๋อ อาวุโส ต้านใค่ฮู้ ใค่ปะ ใค่ปะตุ๊เจ้าต๋นนั้นกานี่ พระอานนท์ก็บอกว่า เออ ต๋นนั้นน่ะอยู่ต่อหน้าต้านนี่แหละ เปิ้นขนลุกหมด ตุ๊เจ้าตี้บวชใหม่เมื่อกี้หลายพรรษาแล้วอีกเต๊อะ แต่พระอานนท์นี่ อายุก็จะเป๋น 100 แล้วนี่ 90 ไปเกือบ 100 แล้วน่ะ ว่า โอ้ ต้านใก้นี่ ตึงดีใจ๋ ตึงน้ำต๋าเกิดปีติ นั่งลุก นั่งคุกเข่าลงกราบแล้วกราบแถม ต้องเป๋นบุญเป๋นวาสนา ได้ยินก้าจื้อก้าเสียงแต๊ๆ ต้านเจ้า วันนี้เป๋นบุญแต๊บุญว่า ได้มาปบมาปะ นะ พระปัจฉาสมณะของพระสัมมาสัมพุทธเจ้าตี้จื้อว่าพระอานนท์ ต้องขออภัยตวย อภัยตวยเน่อ เก้ากับผมนี่ ต๋าหามีแววไหม้ เปิ้นว่า พระอานนท์อยู่นี่แต๊ๆ บ่ฮู้จักเปิ้น อยู่ใก้พระพุทธ อยู่ใก้พระอานนท์ พระอานนท์อยู่ต่อหน้าแต๊ๆ เปิ้นดีใจ๋ อยู่แคว้นปู๊นได้ยินก้าจื้อเนี่ยว่าบวชมา บวชมากับอาจ๋ารย์ของเปิ้นนะ เปิ้นก็ได้ฟังข่าวคราวฮู้ประวัติมา เพราะพระอานนท์ยังมีชีวิตอยู่ เนี่ยความดีใจ๋เนี่ยทำหื้อน้ำต๋าตกขึ้นมาได้ เนี่ยน้ำต๋านี่มีหลายประก๋านศรัทธา น้ำต๋าเกิดจากก๋านปีติความดีใจ๋ อย่างป้อแม่นี่ ลูกจากไปเมินแล้ว ใค่หันลูกแต๊เน่อนี่ เป๋น 10 กว่าปี๋นี่ บางเตื้อนึกว่าลูกต๋ายไปเสียแล้วก็มี บ่ตอบจดหมาย สมัยก่อนต้องเขียนจดหมายนะ จดโมะจดหมายต้องเขียน บ่เกยเขียนเลย จดหมายก็ดี ฮ้านก็ดี แต่บ่าเดี่ยวนี้สบายก่ะ โทรศัพท์ถ้ามีก็โทรหากั๋นได้ แต่ก่อนบ่มีเลยเนี่ย พอหายไปเป๋น 10 กว่าปี๋ ปรากฏว่าลูกปิ๊กมาหาเถิงตี้ แม่นี่ดีใจ๋น้ำต๋าตก ศรัทธาสาธุชนท่านผู้ฟัง ดีใจ๋นี่ น้ำต๋าตกนี่ อันนี้เปิ้นว่าปีติความชุ่มจื้น น้ำต๋ามีสองอย่าง น้ำต๋าตี้สมหวังและดีใจ๋ น้ำต๋าตี้ออกมาจากความสุขตี้เกิดขึ้น น้ำต๋าอย่างตี้สองนี่คือน้ำต๋าออกมาจากความเสียใจ๋ ออกมาจากความตุ๊กข์ตี้เกิดขึ้นของชีวิต น้ำต๋ามีสองลักษณะ ญาติโยมศรัทธาสาธุชนตังหลาย น้ำต๋าจากก๋านดีใจ๋ เป๋นน้ำต๋าตี้มีความสุข แต่น้ำต๋าจากความเสียใจ๋ เป๋นน้ำต๋าตี้มาจากความตุ๊กข์ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อู้จ๋ากั๋นวันนี้ใจ๊เวลายาวนะศรัทธา 1 ชั่วโมงป๋าย ใจ๊เวลาบ่คั่นสักอย่าง อู้จ๋ากับญาติโยมศรัทธาตลอด ต๋อนนี้เวลาเหลือประมาณ 30 กว่านาที จะได้เปิดสายหื้อญาติโยมศรัทธา เดี๋ยวจะเปิดสายหื้อศรัทธาว่าใผพ่องตี้บ่หลับเตื้อ ใผพ่องตี้ฟังธรรมะปกิณกธรรม มาเปรียบเสมือนว่ามาอู้จ๋ากั๋นเรื่องวิถีชีวิต เรื่องความเป๋นจริงพ่อง เรื่องนั้นเรื่องนี้ มาเล่าสู่ญาติโยมศรัทธาฟัง เผื่อว่าญาติโยมศรัทธาต้องกับวิถีชีวิตตั๋วเก่า ในโอกาสนี้เวลาล่วงเลยมาแล้ว ศรัทธาสาธุชนท่านผู้ฟัง นะ 3 ทุ่มเกือบจะเกิ่งแล้ว 3 ทุ่ม 28 นาทีแล้ว ต๋ามหน้าจอของโทรศัพท์นี้ ญาติโยมศรัทธา ผมบ่ต่างจากสถานีตังลุ่มเต้าใด น่าจะประมาณนั้น เหลือแหม32 นาที วันนี้วันอาทิตย์ ใจ๊เวลา2 ชั่วโมงนี้ มาอู้จ๋าปบปะกับญาติโยมศรัทธา ใผพ่องมีปัญหา ใค่อู้ใค่จ๋า ใค่สนทนา ก็หื้ออู้จ๋าสนทนากั๋นได้ในค่ำคืนวันนี้ ใผใค่โทรศัพท์มาจะบอกเบอร์โทร จะบ่เปิดเครื่องเตื้อเน่อต๋อนนี้ เถิงโทรมาบ่ติดเตื้อ นะ บางทีอาจจะต้องบอกเบอร์ก่อน 089 262 4999 นี่เบอร์ชั่วคราวเหมือนกั๋นเน่อ ศรัทธาเน่อ 089 262 4999 เดี๋ยวจะเปิดสาย มันจ๊า อินเทอร์เน็ตมันจ๊า ศรัทธา ต้องขออภัยตวยเนาะ เวรเดียว ถ้าเปิดแล้วมันก็ เดี๋ยวผ่อก่อนเน่อ ขึ้นจะฮับได้อยู่ก้า ดูเครื่องมันกระตุกกระติก ถ้าชัดเจนจะใดขอบอกตวยเนาะ โทรมาจากตี้จังหวัดไหน อำเภอใด ฟังจากสถานีไหน ถ้าบอกไปตวยยิ่งดี จะต้องขอขอบคุณเจ้าของสถานีทุกสถานีตวย อู้จ๋ากั๋นไป บ่หื้อศรัทธาได้เงียบได้เหงา เมื่อค่ำเมื่อคืนบางเตื้ออยู่สองเฒ่าอยู่คนเดียว นะ บางเตื้อก็ผู้ป่วยติดเตียง อย่างตะเจ๊าก็โทรมาจังหวัดลำปาง เปิ้นก็ดีใจ๋ได้ฟังธรรมะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ต๋อนนี้ก็จะเปิดสายหื้อศรัทธาเนาะ โทรเข้ามาได้เนาะ นะ 089 262 4999 เปิดสายแล้วศรัทธา จากตี้ไหนบ่ฮู้เน่อนี่นะ เอา เจริญปอน สาธุเจ้า จากตี้ไหนนี่ โอ้ สายเข้ามาปึ๊บเดียวเต็มมาเลย แม่สลัดแจ้ซ้อนเจ้า แม่สลัดครับ บ้านแจ้ซ้อนเนาะ เจ้า เจ้า อำเภอเมืองปาน จังหวัดลำปางเจ้า โอ้ อำเภอเมืองปาน แม่สลัด เป๋นจาใดพ่องวันนี้ ฟังกั๋นกี่คน ฟังกั๋นเข้าอกเข้าใจ๋ดีเจ้า นั่นกา เจ้า ชัดเจน ชัดเจนดีอะ ชัดเจนดีเนาะ เจ้า โมทนานะแม่เน่อ เจ้า สาธุเจ้า อยู่ดีมีสุข อยู่ไปเมินๆ นะเจ้าเน่อ อยู่ดีมีสุขกั๋นเนาะ สาธุ เจ้า สาธุเจ้า แม่สลัดบ้านแจ้ซ้อน เอ้า สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้จากแม่ปราณีฝางนะเจ้า โอ้ แม่ปราณี อำเภอฝางมาแล้ว เจ้า ยังฟังอยู่เน่อ ฟังอยู่เนาะแม่เนาะ เจ้า เข้าใจ๋ดี ฟังทุกต๋นทุกองค์ เมืองฝางเนาะ บ้านแม่เมาขี้เหล็กเนาะ เจ้า เจ้า โมทนาเน่อแม่ปราณีเน่อ เจ้า กราบไหว้สานะเจ้า สาธุ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า แม่ปราณีเน่อ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า สาธุ เอา สายต่อไป กราบไหว้สาเจ้าพระอาจารย์ แม่โยม แม่สายทองนะเจ้า แม่สายทอง บ้านห้วยกาญเนาะ ฟัง98.5 นี่ ชัดเจนดีพระอาจารย์ เดี๋ยวเนี้ย บ่าเดี่ยวนี้นะ เจ้า 98.5 เนาะ เจ้า โอ้ โมทนาเน่อตี้บอกเนาะ เจ้า อันพระอาจารย์บรรยายก็เข้าใจ๋ดี โยมแม่ก็สวดมนต์ตึงวัน วันธรรมะเจ๊าเย็นนี่นะ โอ้ ดี แล้วก็แม่ก็นุ่ง โยมแม่ก็นุ่งขาวห่มขาวนี่เป๋นหยังไง มันเลยติดเลย ยามกัน สมมุติว่าอาบน้ำแล้วก็ค่อยนุ่งอะเจ้า เออ ดีแล้วกะ ดีแล้วกะ ไหว้พระ เป๋นหยังเนาะเจ้า นุ่งนอนเนาะเจ้า เป๋นหยัง เจ้า เพื่อก๋ำลังใจ๋พระอาจารย์เน่อ กราบไหว้สาเจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้าพระอาจารย์ เอา นี่เสียงแม่สุทัศน์ก้า เจ้า บ่ค่อยชัดเจนนะท่านเน่อ เสียงบ่ค่อยชัดเจนแต๊ เจ้า มันคุกคักคุกคักแต๊เจ้า แล้วก็อินเทอร์เน็ตเนาะ เจ้า แล้วก็ตี้อันสถานีลุงโดมออกก็แม่นก่อเจ้า ตะกี้ เอา ออกอยู่ ลุงออก เออ แล้วมันดับไปอย่างนะ อ๋อ ตึก3 ทุ่มกำแม่ อ๋อกะ ก็นั่นน่ะ ถ้า3 ทุ่มกับ4 ทุ่ม เดี๋ยวนี้ออกอยู่วะ ลองเปิดผ่อเนาะ บ่ออกเจ้า บ่ออก อ๋อ ถ้าจะหลุดไป มันดับไปเลยอะ มันสถานีเปิ้นบ่ดีไง อ๋อ อาจจะเป๋นสถานีเนาะ เปิ้นอนุเคราะห์ เจ้า เปิ้นถวายเวลาตลอดตั้งแต่เริ่มต้นแต่ก่อนแล้วแม่ เจ้า เจ้า โยม โอ้ ดี ขอบคุณใจนะท่านเนอะ เจ้า เนอะ เจ้า สาธุ สาธุ มีคติสอนใจ๋ดีเนาะ เจ้า ถูกเนาะ ก็อู้กั๋นไปอะนะแม่เอ๋ย เจ้า เจ้า อยู่ดีมีสุขบุญฮักษาเนอะ เอาเจริญปอน แม่สุทัศน์แห่งพรหม อำเภอแม่วางเนาะ เอาเจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหนก่อ อัน สบลีเจ้า สบลี อำเภอเมืองปานเจ้า สบลี อำเภอเมืองปานเนาะ แม่หยังก่อ เจ้า สบลี อำเภอ แม่คำมูล บ้านสบลีเจ้า แม่คำมูล บ้านสบลีเนาะ เจ้า แม่คำนวณ แม่คำนวณเนาะ แม่คำมูล บ้านสบลีเจ้า บ้านสบลี คำนวณ เมืองปาน เข้าใจ๋ดีเนาะ เป๋นจะใดพ่อง ฟังเป๋นจะใดพ่อง โอ้ ม่วนอกม่วนใจ๋ดี ฟัง ฟังม่วนดี รู้สึกดีใจ๋ดี เออ อยู่ดีมีสุขเนอะแม่เนอะ เจ้า ไหว้สาเจ้า ขอบคุณอนุโมทนา เจ้า ดีมีสุข สายต่อไปเข้ามา เจริญปอน กราบนมัสการพระคุณเจ้าครับผม โอ้ มาแล้วนี่จากตี้ไหนฮะ จากวังเหนือล่องค้อครับผม วังเหนือล่องค้อเนาะ ป้อหยังก่อ ป้อดิเรกแม่ลามอ่ะ โอ้ ป้อครูดิเรกอ่ะ ครับผม ครูดิเรก ฟังอยู่นะครับ ชัดเจนดี นะครับ ทางเอกฐานีเมืองปานครับผม เมืองปานเนาะ โอ้ ขอบคุณอนุโมทนาเนอะ เจ้าของ ครับ ครับผม สาธุ สาธุเนาะ ครับ นมัสการครับผม ขอบคุณนะ ขอบคุณนะ อยู่ดีมีสุข โอ้ สายเข้ามาจนกั๋นแม่นหมดเลย เอา เจริญปอน เจ้า สาธุเจ้า ท่านอาจ๋ารย์ จากตี้ไหนก่อ จากชัยปราการเจ้า ชัยปราการปู้นเนาะ เจ้า แม่สีทอนเจ้า แม่สีทอน โอ้ โทรเก่งเหมือนกั๋นนะ แม่สีทอนเนาะ เจ้า ชัยปราการ เป๋นใดปู้น ฝนตกบ่วะแม่ ชัยปราการ บ่ตกเจ้า ได้ตกได้ 2-3 วันแล้วเจ้า อ๋อ บ่ตกเหมือนกั๋นแท้ เจ้า ตังบนดอยตกก่อเจ้า บนดอยนี่ก็บ่ตกมาหลายวันแล้วแม่เอ๋ย เจ้า เออ ฮ้อนขนาดเลย ฮ้อนนะ โมทนานะแม่เนอะ เจ้า อยู่ดีมีสุขเนอะ เป๋นก๋ำลังใจ๋ครับ เป๋นก๋ำลังใจ๋เต๊อะนะเจ้า สาธุ ขอบคุณนะแม่เนอะ เจ้า สาธุเจ้า แม่สีทอน ชัยปราการ เปิ้นก็ฟังอยู่เนาะ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหนก่อ เจียงฝางเจ้า แจ่งหัวลิน เมืองฝาง โอ้ แจ่งหัวลิน เมืองฝาง แม่หยังก่อ แม่จันทร์ศรีเจ้า แม่จันทร์ศรี เจ้า แม่จันทร์ศรี แจ่งหัวลินเนาะแม่เนาะ เจ้า โอ้ อยู่ใก้ในเมืองนะก้าแม่เนาะ ได้คติสอนใจ๋ดี แต่ว่ามีเสียงรบกวนอย่างกุกกักกุกกักอะ เออ แต่ชัด บ่ชัดพ่องว่าแม่ เจ้า ฟังชัดอยู่ แต่มีเสียงรบกวนกุกกักกุกกัก อ๋อ เออ แม่ เดี๋ยวจะได้บอกเจ้าของสถานีตางเทคนิคเปิ้นปรับปรุงนะแม่เนาะ เจ้า เออ เจ้า สาธุ สาธุเนอะ รบกวนนักละ สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ แม่ปราณีก็เวิ้งเวียงหนองล่องเนอะ เสียงดังฟังชัดนะแม่ปราณี นอน นอนฟังอาจ๋ารย์หลับไป ลุกตื่นมาบ่เปิดสายแล้วแม่ นั่น แม่ปราณีหลับไปแล้ว แม่ปราณี บางทีหลับแล้วอาจ๋ารย์ อีกอะ ถ้าหลับได้ก็ดีกะแม่เฮ้ย บางคนนอนบ่หลับเนาะ นอนฟังก็ม่วนไปม่วนต๋ามันม้อยนะ เออ ม่วนหลับไปเสียแต๊ อยู่ดีมีสุขเนอะแม่เนอะ เจ้า ใค่ติดต๋ามอาจ๋ารย์ตลอดเน้ออาจ๋ารย์เน้อ สาธุ ต่อไปจะไปหลับ เอา ไหว้สาเจ้า โอ้ เมี่ยงสักองค์นึ่ง สาธุ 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 เอา สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระคุณเจ้า แม่เพียร แม่เพียร เจ้า แม่เพียร บ้านใหม่กาญจนา อำเภอจูนเจ้า พะเยา กาญจนา เจ้า ชัดเจนดีเด้อ เจ้า ฟังธรรมะวันนี้ โอ้ เข้าอกเข้าใจ๋ดี ม่วนอกม่วนใจ๋ดี อำเภอจูนฝนตกว่ะแม่ บ่ตกเจ้า ฮ้อน อ๋อ บ่ตกเหมือนกั๋นแต๊ เจ้า มืดคลึคลึมา ฮ้องไปตางอื่นเหีย เออ นั่นน่ะ อยู่ดีมีสุขเนอะแม่เนอะ เจ้า กราบไหว้สาเจ้า หื้อกำลังใจ๋ต้านพระคุณเจ้าทุกๆ องค์นะเจ้า สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ บ้านห้องลำพูนนะเจ้า แม่อุ๊ยฟังเจ้ามาแล้ว แม่อุ๊ยอย่างน้อยมีสิบพันกำจะก้า แม่นเจ้า โอ้ ได้ความฮู้เน่อ ธรรมะ ศาสนานะ มีสิบพันเนาะ เจ้า โอ้ ก๋ำลังใจ๋เน่อ ฟังตลอดนะ วันอาทิตย์อะ สาธุเน่อแม่เน่อ อยู่ดีมีสุข บุญฮักษา เจ้า เนาะ เจ้า ไหว้สาเจ้า สาธุ ก๋ำลังใจ๋เน่อ พระอาจ๋ารย์ สาธุ 0892624999 เอา เจริญปอน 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 ขอกราบไหว้สาครับผม จากตี้ไหนขอ ครับ ปากก้อยครับผม อ๋อ โยมตุ๋ยกา ครับผม ครับ โยมตุ๋ย อยู่ดีมีสุขนะ ครับ โยมตุ๋ยเน่อ เหล่าปากก้อย ฟังอยู่เนาะ ครับ ครับผม ฟังเข้าใจ๋ดี มันได้สบายอกสบายใจ๋ดีอะครับผม เออ ดีละ ดีละ ครับผม ไปใจ๋ๆ เน่อ อยู่ดีมีสุข ขอบคุณเน่อ ครับ ก๋ำลังใจ๋ต้านนะครับผม สาธุ ครับ เอา สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ แม่สุแก้ว แม่สุแก้ว ศรีละพรเนาะ แม่สุแก้ว ติดต๋าม เจ้า ติดต๋ามเถิงเมื่อเจ๊าเมื่อแลงเน่อ เจ้า ฟังเจ้า เปิ้นฟังกั๋นนักกั๋นหลายเจ้า เจ้า สิเตี้ย ศิลาพรนะเจ้า ฟังกั๋นนักอยู่เนาะแม่เนาะ เจ้า เปิ้นฟังกั๋นนัก ฟังเถิงเมื่อเจ๊าเมื่อแลงเน่อ สาธุ ขอบคุณเน่อ ตี้ติดต๋ามฟังอยู่เนาะ เจ้า กราบไหว้สาเจ้า สาธุ เอา เจริญปอน เจริญปอน ติดแล้วเน่อ เจ้า ไหว้สาเจ้า ต้านอาจ๋ารย์ นี่จ้ะ แม่ฟังอยู่เน่อเจ้า ตี้ไหนขอ นี่ตังลี้กา ตี้ไหนขอ จอมตองเจ้า หมู่ 11 เจ้า พระอาจ๋ารย์ เออ หมู่ 11 แม่บุญกา แม่บัวเหลียวเจ้า บัวเหลียวกา เจ้า พระอาจ๋ารย์ ปริญญาโท อันจ๋ารย์ พระอาจ๋ารย์แป๊ะ โอ้นะ เออ ปริญญาโทน่ะ เปิ้นเจื้อวิทยาศาสตร์น่ะ พุทธเจ้า เจื้อพุทธเจ้าน่ะ เจ้า แม่บุญเหลียว เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ สาธุเน่อแม่เน่อ เจ้า สาธุเน่อ ดีมีสุข บุญฮักษา เอา เจริญปอน ไหว้สาเจ้า จากตี้ไหน เจ้า อันนี้บ้านป๋าง ตำบลเชิงอำเภอดอกคำใต้นะเจ้า แม่แสงทองเจ้า แม่แสงทองบ้านป๋างมาแล้ว เจ้า ฟังธรรมะนี่เข้าอกเข้าใจ๋ดีเจ้า ดีใจ๋ดีเจ้า บ้านป๋าง โอ้ ดอกคำตอ ดอกคำใต้ เจ้า ฟังทุกคืนนะเจ้า โอ้ ดีละแม่ ฟังไปใจ๋ๆ เน่อ เจ้า อันนี้แหละ มันบ่ใค่ยินชัดนะเจ้า มันจะได้บ่ สองวันเนี่ยบ่ใค่ชัดเจ้า อ๋อ บางทีดินฟ้า เจ้า อากาศคลื่นวิทยุก็บ่ ก๋ำลังอกก๋ำลังใจ๋นะเจ้า สาธุ อยู่ดีมีสุขเน่อแม่เน่อ สาธุ โอ้ คลื่นมันอันนี้เนาะ เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ เออ จากตี้ไหนขอแม่ โอ้ มันอยู่นี่ บ้านบวกเจ้า แม่หลง แม่หลงกา แม่หลงฟังอยู่กา แม่หลง เจ้า ฟัง เออ แม่หลงบ้านบวกเนาะ ดี เจ้า ดี ฝนบ่ตกว่ะแม่ บ่ตกเจ้า โอ้ แต่ ฮ้อน 3 วันแล้วบ่ตกเจ้า โอ้ หลายวันแล้วเนาะนี่ ได้เหมือนกั๋นเนาะ เหมือนกั๋นเนาะแม่ ตางเพชรก็บ่ตกนะ เออว่ะ บ่ตกกับเตื้อ โมทนานะแม่เน่อ เอา สายต่อไป 0892624999 เจริญปอน เจ้า นมัสการเจ้า จากตี้ไหนขอ จากอำเภอพานเจ้า บ้านดอย แม่ลาเจ้า แม่ลาเนาะ เจ้า แม่ลา บ้านดอย อำเภอพาน ฝนตกก่อเจ้า ตางปู๊น ฝนบ่ตกนะ เมืองพานเป๋นจาใดพ่องกา มีก้าลมเจ้า เออ มีก้าลมแหละ มีก้าลมเนาะ มีฝนเจ้า มีก้าลมกู้ตี้เนาะ จ้า แล้วยังบ่ปอยมาตางเมืองพานพ่องเจ้าฝน เออ ตางแพร่บ่มีเหมือนกั๋น แม่เหย นี่ก็ลมนี่แหละ นี่ก็ลม นี่ก็ลม โอ้ เข้าใจ๋ดีเนาะ เตศน์อู้วันนี้นะ เข้าใจ๋แต๊ๆ เลยอะเจ้า เจ้า อยู่ดีมีสุข คนเฮามันมีแต่เอี้ยเนาะ มีแต่ธรรมะนี่เนาะเจ้าเนาะ มีธรรมะนี่แหละ แม่เอ๋ย เนาะ แม่น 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 แต่กี้ผ่อเฟซเหรอเจ้า เอาผ่อเฟซบ่ออกกา ออกว่า ออกค่ะ อ๋อ แต่จ้ากว่าสถานีไปประมาณ 3 นาทีอะเจ้า แม่น แม่น ตางเฟซนี่จ้ากว่าสถานี ในเฟซของท่านพระครูก็ อ๋อ เปล่า ออก มันเป๋นท่านพระครูนะเจ้า แม่น แม่น ของฮุ่มท่านพระครูออกหั้นนะ จื้อแต๊ๆ นี่สมุอะหยังอะ สมุ อ๋อ ท่านสมุวิศวัตร อันนี้ตี้วัดฝายหิน 104 เน่อแม่เน่อ อ๋อ เปิ้นออกเฟซบุ๊ก คือ ตั๋วท่านเลยกะเจ้า ไหนก็ ตี้ในภาพมันเป๋นตั๋วท่านกะเจ้า อ๋อ แม่น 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 ได้หันหน้าหันต๋าแล้วเนาะ อนุโมทนาสาธุนะเจ้านะ เนาะ อยู่ดีมีสุขเน่อแม่หลานเน่อ เจ้า เจ้า กราบนมัสการเจ้า สาธุ เอาสายต่อไป เจริญปอน นมัสการพระครูเนาะ เจริญปอน อันนี้จากตี้ไหนก็ จากม่วงน้อย ตี้ไหนก็ ม่วงน้อย ตำบลบางแขก ชื่อแจ่มครับ จื้อไหนก็ เสียงก้อยเต๊ก้อยว่า อยู่บ้านม่วงน้อย ตำบลกองแขก อำเภอแม่แจ่มครับ อ๋อ ตำบลกองแขก อำเภอแม่แจ่ม ครับผม โอ้ จื้อหยังก็ ป้อหยังก็ แม่ อ้ายหยัง อ้ายหนิง อ้ายหนิงครับ อ้ายหนิงเนาะ ครับผม อ้ายหนิง ดี อ้ายหนิง บ้านม่วง ครับ พระอาจารย์วันนั้นครับ นั่นกะบ้านม่วงน้อยเนาะ ครับผม บ้านม่วงน้อย ตำบลกองแขก ครับผม กองแขกแม่แจ่มเนาะ ครับ สัญญาณชัดเจนดีครับ ชัดเจนดีเนาะ ต้องขอขอบคุณทางสถานี ครับผม วัดบุพารามเน่อ เนี่ย เปิ้นเปิดหื้อฟังเนาะ ครับผม นี่ตอนนี้ก็ยังฟังอยู่ครับ สาธุเน่อ ขอบคุณอนุโมทนาเน่อ ครับผม สาธุ สาธุ ไหว้สาครับ สาธุเน่อ เจริญปอนเน่อ เอาสายต่อไป เจริญปอน ไหว้สาพระอาจารย์ โอ้ จากตี้ไหนก็นี่ จ๋ำได้บ่ เจดีย์สามยอด โอ้ ป้อบุญตันกา ครับ เป๋นจะใด ฟังแต่เจ๊าเลยนะท่าน ท่านกา ป้อบุญตัน ธรรมะของท่านวันนี้เข้าใจ๋ดีนะลึก ท่านกา เนื้อหาสาระของท่าน แต่ว่าไปอะไรป้อเอ๋ย ถูกต้องดี ท่านกา ดั้งเดิมดี สาระของท่าน ก็อู้ไปเรื่อยๆ อย่างนั้นป้อเนาะ ฟังแล้วก็ดีอกดีใจ๋โดย ท่านกา ก๋ำลังใจ๋นะท่านเน่อ ขอบคุณนะป้อเน่อ ป้อบุญตัน ครับ ไหว้สา สาธุ เอาสายต่อไป 0892624999 เจริญปอน ไหว้สาเจ้า จากตี้ไหนก็ จากปัญญา บ้านเหนือขวางเจ้า โอ้ แม่หยังเนาะ แม่กัญญา แม่กัญญา เจ้า บ้านอะหยังวะแม่ บ้านหยัง บ้านสันต้นผึ้ง ตำบลหนองคำ อำเภอพาน จังหวัดปังงาเจ้า โอ้ สันต้นผึ้ง อำเภอพานเนาะ เจ้า ตำบลสันม่วงคำนี่กา เจ้า ตอนนี้ก็โทรติดบ่ร้องไปทางจังหวัดพิจิตรเจ้า อ๋อ อำเภอพานเนาะ เจ้า โมทนาเน่อแม่กัญญาเน่อ เจ้า เจ้า ฟังชัด ชัดเจนดีนะเจ้า โอ้ เมืองพานติดแล้วเนี่ย ชัดเจนดี ขอบคุณนะแม่เน่อ เจ้า เด็กเดินเรียนเนี่ย ฝนมันตกมาฮ้อน อ๋อ ฝนมันตกแหละ เจ้า มีฝนมีฟ้าเจ้า เจ้า แต่ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ ฟังไปใจ๋ๆ เน่อ เจ้า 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 สาธุ เอาเจริญปอน ไหว้สาครับพระอาจารย์ นั่นมาแล้ว บ้านโฮงสีเตี้ย ครับ ลุงโควิดนะ ผมยังติดต๋ามพระอาจารย์ โอ้ วันนี้เข้าท่าครับ ผมไม่เชื่อ แต่พระอาจารย์ว่าเชื่อเรื่องพระพุทธศาสนา เชื่อเรื่องบาปเรื่องบุญนะพระอาจารย์เนาะ เชื่อเรื่องบาปเรื่องบุญนี่กาเนาะ ครับ แล้วก็คนเฮาอดทน ทางวิทยาศาสตร์อย่างพระอาจารย์ว่าเนาะ เขาก็ มันพิสูจน์ได้สักอย่างอะ เรื่องบาปเรื่องบุญอย่างพระอาจารย์ว่ามาเนี่ยมันถูกกู้อย่างอะ เรื่องบาปเรื่องบุญ เรื่องกรรมเรื่องเวรนี่วิทยาศาสตร์พิสูจน์บ่ได้นะ ครับ เวลาอย่างกรรมเวรเนี่ย อย่างตี้ผมเคยบอกพระอาจารย์ว่า ถ้าใครหาเอาไปออกตี้โรงพยาบาล เรื่องบาปกรรมไปนักไปน้อยนั่นแหละ นั่นๆๆๆ เออ ดี ครับ มันต้องไปรอจัดนะครับ เพราะอาจารย์เนี่ยตี้ในโรงพยาบาล โรงพยาบาล พระอาจารย์ เฮาตี้นอนรักษาตั๋วนั้นน่ะ คือเฮากำลังฮับกรรมฮับเวร คือต๋อนนั้นน่ะ แม่นแล้ว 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 ครับ ขอเป๋นก๋ำลังพระอาจารย์นะครับ ขอบคุณเน่อ โยมโกวิทเน่อ โอ้ เดี๋ยวนี้โทรติดเนี่ย เพราะแฟนคลับนักเนาะ เข้ามาลึกๆ เนี่ย ติดเป๋นแถวนี่เนี่ย ครับ จ่ออยู่นี่นะครับ ผม อาจารย์เนาะ ครับ ไหว้สาครับ สาธุ เอาสายต่อไป เจริญปอน นมัสการพระอาจารย์เจ้า เจริญปอน จากตี้ไหนนี่ จากเหมืองกี้ ละปูนเจ้า เหมืองกี้ แม่หยังกา แม่ลาวัลย์เจ้า แม่ลาวัลย์ เหมืองกี้ ฟังจากสถานีไหนแม่เอ๋ย 96.0 เจ้า 96.0 โอ้ มาอยู่กับ 96.0 เจ้า พระธาตุดอยน้อย วัดพระธาตุดอยสุเทพก้า เจ้า โอ้ เหมืองกี้ ลำพูนเนาะ โอ้ ธรรมะคุ้มครองโลกเนาะ อาจารย์ อะหยังก่อ ธรรมะคุ้มครองโลกเนาะ แม่นๆ ธรรมะคุ้มครองโลก แม่นแล้ว แม่นแล้ว โอ้ วิถีธรรมตี้ต้านเทศน์เนาะ สาระเนี่ย ครอบจักรวาลเลยเจ้า มันเป๋นจะได ครอบจักรวาลจะไดแม่ โอ้ ทุกอย่างต้านพูด ต้านเทศน์มาทุกเรื่องอะ มันครอบหมดอะ อ๋อ แม่ ได้ความรู้ แม่ติดต๋ามฟังมาเมินแล้วกา ติดต๋ามฟังมาเมินแล้ว เจ้า เอา อยู่ดีมีสุขนะแม่เน่อ เจ้า สาธุเจ้า เจริญพร สาธุ สาธุ เอาสายต่อไป เจริญปอน กราบไหว้สาเจ้า จากตี้ไหนแม่ จากบ้านปิน แม่เจนจิราเจ้า อ๋อ แม่เจนจิรา บ้านปิน ดอกคำใต้เนาะ เจ้า แม่เจนจิรา เป๋นจะไดพ่องตางปู๊น บ้านปิน ฟังชัดเจนดีเจ้า ชัดเจนดีเนาะ ดคต ดอกคำใต้ พะเยา เจ้า ชัดเจนดีเจ้า ฟังธรรมะ โมทนาเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ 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 เจ้า เจริญปอน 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 ไหว้สาเจ้า จากตี้ไหนแม่ อันนี้จากน้ำดิบป่าซางเจ้า น้ำดิบป่าซางกา เจ้า น้ำดิบป่าซางละปูนเจ้า โอ้ แม่จื้อหยังก่อ แม่จื้อแม่พรเจ้า แม่พรเนาะ เจ้า แม่ฟังมาเมินแล้วกา ฟังผ่านมาเมินแล้ว แล้วแต่บ่ได้โทรหา อ๋อ ก่ำลังโทร ลองโทรวันนี้แต๊ว่ะ ติดแต๊นั่นแหละ เจ้า น้ำดิบป่าซาง โอ้ น้ำดิบหลวงกา น้ำดิบน้อยแม่ น้ำดิบน้อยเจ้า น้ำดิบน้อย โมทนาเน่อแม่ เจ้า เจ้า สาธุ ดอยฮ้อนก่อค่ะ อากาศก็ปอเย็นดู ฮ้อนเหมือนกั๋นเมื่อวานนะแม่ ฮ้อนเหมือน อ๋อ ฮ้อนเหมือนกั๋นเนาะ เจ้า เจ้า โมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอาเจริญปอน เจริญปอน ติดแล้วเน่อ เจริญปอน เอาสายต่อไป เอาเปลี่ยนสายต่อไปก่อน เอา เจริญปอน ไหว้สาเจ้า จากตี้ เจริญปอนนี่ เอ๊ะ เสียงแม่สายบัวใจ้ก่อเนี่ย โอ้ เสียงเปลี่ยนไปนักเหมือนกั๋นนะนี่ แม่สายบัว แม่เสียงเปลี่ยนไปเอง แม่สายบัว อำเภอพานเนาะแม่เนาะ แม่นละเจ้า สาธุ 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 เจ้า โอ้ กดกว่าจะติดได้เนาะ โอ้ คนโทรนักเหมือนแม่เนาะ กดอยากกดเย็นแม่นละเจ้า แต่ก็กดมันบ่ติดนี่นะจ้ะ บ้านสันหม่าเมาเนาะ บ้านสันหม่าเมาเองนะ เจ้า เจ้า บ้านสันหม่าเมา หม่าเมา ยอดหม่าเมา ไว้ใส่เห็ดถอบเน่อ เจ้า โมทนานะแม่เน่อ เจ้า ไหว้สาเจ้า ชัดเจนเลยเจ้า ท่านเจ้า เอาสายต่อไป ไหว้สาเจ้า เจริญปอน จากตี้ไหนก่อ ต๋อนนี้แม่กา แม่กา ไหนก้างเหมือนกั๋น ไหนก้างผู้หนอนเนาะ เจ้า นางแก้วเอาหมู่บ่ เจ้า แล้วแม่ แม่กา แม่อา แม่แม่ อ๋อ นางแก้วหมู นางแก้ว เจ้า แต่สิงงามเหมือนน้องนางแก้วหมู ก็ดีเลย แม่จะมาวัด แม่ แม่จะมา แม่มาบ่ เจ้า นางกา โอ้ย โดย โดย ผมชวนนี่ ใช่เหรอล่ะ เออ คนนี้ละเน่ เจ้า โอ้ สุขบ่าหอ เจ้า ไหว้สาเจ้า สุข บุญรักษา เจ้า ไหว้สาเจ้า ครับ บุญครับ นี่บุญขอ โอสุบา เจริญปอน เจ้า กราบนมัสการเจ้า ท่านอาจารย์เจ้า จากตี้ไหนก็แม่ จากแม่จันนวล อำเภอฝางเจ้า แม่จันนวลเนาะ เจ้า แม่จันนวลเป๋นจาใดพ่องแม่เอ้ย วันนี้ฟังเป๋นจาใดกา เออ มันเป๋นคติสอนใจ๋ตี้ดี เป๋นกำสอนตี้ดีเจ้า นั่นกา ฟังชัดเจนดีเจ้า แม่ฟังมาตลอดเลยกา เจ้า แม่ฟังอาจารย์ตลอดเลยอะเจ้า โอ้ โมทนาเน่อแม่เน่อ เจ้า อยู่ดีมีสุขเน่อ คงจะ ฟัง ฟัง ฟังก็มีผลเหมือนกั๋นนะ ฮ้อน มีแน่ เออ แต่ เจ้า เจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า ไหว้สานะเจ้า สาธุ สายต่อไปคงเป๋นสายสุดท้ายเนาะ สายตี้ 28 ปอดี น่าจะเป๋นสายสุดท้ายแล้วเน่อนะ เวลาใก้เข้ามาติ๊กๆ เจริญปอน เจริญปอน ฮัลโหล ติดแล้วเน่อ เจริญปอน เอ๊ะ เสียงบ่ได้ยินหรอ โทรศัพท์นี่เก่าแก่นะแกเหมือนกั๋นเน่อ นี่ตี้ฮับสายนี่ ฮัลโหล เออ บ่ได้ยินแล้วนะ จากตี้ไหนก็บ่ฮู้นะ เออ นะ ขออภัยนะนี่ จากตี้ไหน ฮัลโหล ฮัลโหล จากตี้ไหน จากแจ้ซ้อน แจ้ซ้อน แม่หยัง ฮะ แม่หยังกา เออ ป้อน้อยผล ป้อน้อยผลกา เออ นึกว่าแม่ป้อน้อยผลเนาะ ครับ ครับ เป๋นจาใดพ่องป้อ ฟังม่วนกา โอ้ ม่วนกา เฉียดอกเฉียดใจ๋ ได้ฟังธรรมะ กา หลับดีฝันดี หลับดีฝันดีนะป้อเนาะ ครับ แจ้ซ้อนเมือง โอ้ อายุมั่นขวัญยืนเน่อ สาธุเน่อ ครับ โอ้